เอา บัดนี้จะได้สมมุติสมัญญาสืบต่อไปว่า ปุระโต ธัมมาสเน นิสินนัง สมนามิ จะขอสมมุติสมัญญา พระเดชพระคุณผู้อรุณไปด้วยปัญญา ผู้ที่นั่งสถิตสำราญอยู่ ณ ธรรมาสน์เบื้องหน้าของอาตมาภาพนี้ พระเดชพระคุณรูปนี้มีนามกรตามโลกิยโวหาร ตามพระราชทินนามว่า ท่านอาจารย์พระครูโกศลโพธิคุณ หรือหลวงพ่อคำปอน สำนักเทศน์เสียงประยุกต์วัดโพธาราม บ้านหนองใหญ่ ตำบลหนองใหญ่ อำเภอโพนทอง จังหวัดร้อยเอ็ด โยมทั้งหลายก็คงจะทราบชื่อเสียงเรียงนามของพระเดชพระคุณดี วันนี้ขอมอบหมายถวายหน้าที่ให้พระเดชพระคุณอาจารย์รับตำแหน่งแห่งหน้าที่ของนางลีลาวดี เป็นผู้สาว สาวก็บ่แม่นสาวธรรมดา สาวส่ำน้อย งามงาม เอวบางร่างน้อย เบิ่งได้แม่ งามคักงามแน่ ก็ว่าแม่นสาวลาวดีนี่แหละแม่ใหญ่ เป็นลูกสาวของเศรษฐีสุมังคละ นางคหปัตตานี เป็นแม่ของเธอ มื้อนี้ขอมอบหมายถวายหน้าที่ให้พระเดชพระคุณอาจารย์รับตำแหน่งแห่งหน้าที่ของลาวดีสาวสีผู้งามงอน เด้อข้าน้อยเด้อ บัดนี้องค์ปริวัติผัดกันมา องค์ที่นั่งสถิตสำราญอยู่ ณ ธรรมาสน์เบื้องกลาง พระเดชพระคุณรูปนี้มีนามกรตามโลกิยโวหารว่าท่านพระอาจารย์วสันต์ สันตมโน หรือหลวงพี่อาร์ต วัดตลาดราชมงคลบ้านอ้น อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด วันนี้ท่านอาจารย์วสันต์มาวันนี้ขอมอบหมายถวายหน้าที่ให้ท่านพระอาจารย์วสันต์รับตำแหน่งแห่งหน้าที่ของพ่อพันธุมะ และหน้าที่ของนางคหปัตตานี พ่อพันธุมะนี่เป็นพ่อของเรวตะ คหปัตตานีเป็นแม่ของลาวดี หรือหน้าที่ใดยังขาดตกบกพร่องจะช่วยกันประคับประคอง ขอพระเดชพระคุณได้ประคับประคองจนจบนิทานเรื่องเรวตะลีลาวดีนะครับ บัดนี้จะสมมติสมัญญาให้ตัวของตัวเอง สยเมวาหังอัตตานังสมนามิ จะขอสมมติสมัญญาให้ตัวของตัวเอง รูปไม่คล่องสมองก็ไม่ใส ชื่อเสียงเรียงนามนั้นว่าอย่างไรก็จะไม่บอก หาลางคนว่าสิบ่บอกติ มาเด้อขวัญเอ้ย เทื่อที่สอง มื้อนี้ชื่อเสียงว่าจั่งใดก็สิบ่ทันบอกดอกแม่ใหญ่ เพราะว่าเสียงก็บ่ดีปานเพิ่นหลวงพ่อเพิ่นอาจารย์ รูปร่างก็บ่งามปานเพิ่น เสียงก็บ่ดีคือเพิ่น ฉะนั้นแล้ว มื้อนี้เป็นจั่งใดบุเสียงก็ได้ สงสัยมาเห็นครูบาอาจารย์ตื่น ตื่นโยมพ่อโยมแม่นำบัดนี้ได้บุ เอา ฉะนั้นแล้วสิขอมอบหมายหน้าที่ให้ตัวของตัวเอง รับตำแหน่งแห่งหน้าที่ของเรวตะ เรวตะนี่เป็นพระเอกโยมแม่ คันแม่นหนังกับหมอลำกะพระเอก ฉะนั้นแล้วโยมพ่อโยมแม่สิบอกบ้านเกิดเมืองนอนอยู่บ้านโนนงิ้ว ตำบลห้วยหิน อำเภอหนองหงส์ จังหวัดบุรีรัมย์ มามื้อนี้สิมอบหมายหน้าที่ให้โตของเจ้าของรับตำแหน่งแห่งเรวตะ เป็นหน้าที่ของเรวตะ เป็นหนุ่ม หนุ่มน้อยเรวตะ บวชไปเป็นพระก็เป็นหลวงพี่เรวตะ หรือนิทานจะเป็นอย่างไรนั้น ขอเชิญท่านทั้งหลายได้สดับตับฟัง ตัสมาสาธโว เพราะฉะนั้นขอท่านทั้งหลายจงเงี่ยหงายโสตประสาทแก้ว กล่าวแล้วก็หูแก้วทั้งสองข้าง ให้โสภณเปรียบประดุจจะหนึ่งว่าถาดภาชนะแก้วภาชนะทอง คอยรองรับรสพุทธพจน์ รสพระสัทธรรมเทศนา ดังพระคุณสุนทรวาทีธรรมาสน์โน้น จะได้เริ่มรำอารัมภบทพจนคาถาในหน้าที่ของตนสืบต่อไปด้วยสัจจะเคารพคารวะในธรรมะเป็นอันดีเทอญ โต โต สอง โต โต สอง สาม สี่ โต โต สอง สาม สี่ โต โต สอง เจริญพรพวกพี่น้อง คณะวัฒนธรรมเสียงทอง หรือว่าคณะร่วมมิตรก็แล้วกันมื้อนี้เนาะ ต่างฝ่ายต่างมาเนาะแม่เนาะ เสียงทองพวกพี่น้องคงสิจำกันได้ทั่ว คุณโยมเอ๋ย บ่ต้องแนะนำตัว พวกคุณโยมคงสิรู้ เคยดังสู่ทั่วอีสาน จานทองเพชรทุกเขตบ้านคงรู้ซื่อกันดี พ่อกวีนำปากกาผู้คัดมาเขียนเรื่อง เพียงแต่เอาปากกาจี้ พ่อกวีบ่เคยอ่อน นักประพันธ์คำกลอน แดนอีสานภาคพื้น สมองลื่นดังบักตูม มื้อนี้มาแบบลูกตุ้ม ตาชั่งกิโลกรัม นำเอากลอนมันๆ มาว่ากันให้เต็มที่ ลาวดีสิไขซ้ำเทศนากลอน จานทองเพชรมอบสู่อ้อมใจแม่ป้าแม่ย่ายาย บัดนี้ยักยกย้ายเข้าในเรื่องนิทานรัก สิปักหลักจัณฑาลเขตข้าแม่บ้าน พันธุมาจัณฑาลลาวดี ลาวสิมีคนเว้าเผยสำเนาตามท้องเรื่อง จานวสันต์เลี้ยวเปียงออกมาไขกันกับซอยพญาน้อยเบิ่งกันนา ขอนิมนต์พ่อใหญ่พันธุมาหั่นเนี่ย ณ หมู่บ้านจัณฑาลนอกกรุงสาวัตถี พันธุมะมีภรรยาชื่อสุธานี มีอาชีพตัดฟืนขาย สองตายายมีบุตรชายชื่อว่าเรวัตตะ มีมานะอดทนยิ่งไม่หยิ่งยโส ทุกๆ วันเรวัตตะไปเลี้ยงโคใหญ่เติบโตวัย 15 เต็มพอดี ท่านเศรษฐีว่าอยากได้เด็กรับใช้ ถ้าหากได้เรวัตตะดีหนักหนา ท่านจะเพิ่มค่าจ้างให้เกินอัตรา เป็นบุญญาได้พึ่งบุตรฉุดยากจน พันธุมะผู้บิดาจึงเรียกบุตรเข้ามาพูดให้ไปอยู่กับเศรษฐี เรวัตตะเอ๋ยลูกพ่อมานี่ที พ่อมีเรื่องจะปรึกษามานี่ที ก็มีนักกาละครั้งนั้นแล เรวัตตะฟังบิดานั้นร้องเรียก นึกสำเหนียกในจิตใจไม่กังขา พ่อมีเรื่องพ่อจึงเรียกซึ่งบุตตา เมื่อลูกมาสู่ที่ใกล้แล้วไล่เลี้ยง ว่าตาตะ ข้าแต่พ่อผู้บุญกล้า เรียกลูกมามีการจิตชนิดไหน พ่อซื้อของมาฝากลูกหรืออย่างไร เชิญเล่าไปให้ลูกฟังเถิดบิดา ข้าแต่พระพ่อเจ้ามินมีเรื่องอันใดน้อ ขอให้ไขวาจาว่ามาเบิ่งดูท่าน พ่อมีจิตจะการใส่แนวใดบอกลูกแน่ มีเรื่องใดสิซอยแก้ความยุ่งเหยิงวุ่นวายจังสันละคุณพ่อครับ แม่นมีเรื่องอันใดน้อ จึงเอิ้นเรวัตตะมาน้อคุณพ่อ อ้าว เรวัตตะลูกที่รักของพ่อเอ๋ย คือว่าเดี๋ยวนี้นั้นท่านเศรษฐีผู้เคยซื้อฟืนประจำกับพ่อ เพิ่นคิดต่ออยากได้เจ้าเอาไปไว้ซอยแฮง ส่วนค่าแฮงเพิ่นสิให้อย่างเต็มใจลูกของพ่อ เจ้าสิไปได้บ่ อดพ่อเว้าย่อๆ จ่าแจ้งให้พ่อฟังเบิ่งกันนา เรวัตตะ ฟังลูกเว้าจักหน่อยเด้อคุณพ่อครับ บัดนี้เรวัตตะน้อย ก้อยพาทิแถลงกล่าว จิตกระสั่นโอ้อาว ถึงความจนที่บวชลาว มันตันตื่นระวังของ สาติโนนินแก้ว บ่คือพลอยอันสูงค่าดอกพ่อเอ๋ย แนวไก่ป่าแล่นเข้าบ้าน บ่มีมื้อว่าสิคัน อันแนววังน้ำจันทร์บ่สมหมู่กุญชลู โสเสียวไพศาลนั้นลองลงก็คงแย่ เฮาเป็นแพะปืนโปดำมะโกฝ่ายเส้นใหญ่ ห่มเข้าเมืองเสียวิไล ย้านคนหัวเยาะเย้ยนั้นยำหน้าด่าประจาน เฮาเป็นส้วมจันทานอยู่ไทย บ้านอยู่ริมป่าริมดง สิไปหลวงสังฆกรรม ร่วมพวกพราหมณ์จังใดได้ ไหมเอาเป็นฝ้าย ทำเป็นผืนแพลาย บ่เป็นเกล้าเจ้าพอไง ไหมอยู่แต่ส่วนไหม ฝ้ายอยู่แต่ส่วนฝ้าย อย่าไหมเกี่ยวเจ้าเกี่ยวไหม ไหมอยู่แต่ส่วนไหม อย่าไปหวมสุมเมล มันสิขึ้นคือดินนั่นนางกันกับเทิงฟ้า แขนขามีไว้แต่สู้ หูตามีไว้คอยเบิ่ง เห็นเพิ่นเสิงอย่าอยากเสิง เดี๋ยวสิย้อนบ่ถืกกอง ลูกบ่กินกัดขวาง พ่อทั้งสอง แม่ทั้งสอง พวกเคยเลี้ยงดอกเพี้ยนพาม ทรมาทรกรรม เพิ่นว่าเป็นลูกจ้าง กับปานสร้างดอกลางคุณ ชีวิตจนแสนจน ทุกข์บ่มีเสื้อผ้า ฝาเฮือนดี พอลีอยู่ดอกพ่อเอ๋ย ผักอีตู่ปงอยู่หญ้า เก็บใส่แกงหน่อไม้ สิไก่บางกว่าบัวเลย ลูกบ่เคยไกลข้าง สองพระพรหมดอกพ่อเถื่อ ขอกินพริกกินเกลือ อยู่กับพ่อแม่เฒ่า อย่าหาเว้าว่าให้ไป ลูกเป็นเชื้อชาติให้บ่ยอมไปเป็นพร้าว ขอนอนหนาวไปตามวาง เมื่อชีวิตนั้นอับปาง ถ้าขาดพ่อแม่ตน แม่นตนได้ก็บ่ดี คนในเมืองสาวัตถี ผู้เขามีเงินล้าน ดูถูกเขาซุมจันทาน กายหน้าบ้านเขากะดา ขอบพระคุณพระบิดา ที่หวังดีนั้นต่อลูกครั้งนี้ และวัตตาไปบ่ได้ บ่ไปแล้ว อีพ่อเอ้ย โอ้ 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 น้อยน้อย จั่งซั้นละคุณพ่อเอ้ย ลูกบ่อยากไปดอก สิทุกข์สิยากก็ขออยู่นำพ่ออยู่นำแม่พี้ละ คุณพ่อคุณแม่ครับ บัดนี้ พันธุมาเฒ่า คันจาต่อเรวัตตา ทำใจผู้ คันใจพาต่อลูกสาย ขยายลองนะ ว่าเรวัตตาเอ้ย ทุกข์บ่มีเสื้อผ้า ฝาเฮือนดี พอดีอยู่ก็จริงแล้ว ทุกข์บ่มีข้าวอยู่ท้อง มันนอนหลีอยู่บ่เป กะเล่นเต้นดอกไตไม้ กะหอกไตไปนำโกน มันกะเป็นดอกคือคนเที่ยวแสวงหากิน ดอกไตพุงคันเต็มท้อง กาดำตกอยู่ในห้อง ในเมืองหงส์เพศบ่องค์ บ่ฝักใฝ่อยากเป็นหงส์ หงส์กะคงสิบ่เย้ยละดูนา คันเบิ่งกา สิ้นสาตาพาคนขาน บ่เอาการเอางาน ข้าแต่เว้าว่าสิ้นนอ คอยถ้ากินน้องสร้าง เขาผัดห่างดอกแห่งนี้ เกินว่าขี้ดอกวิทย์นี้ มีลมอยู่ดอกหายใจ อีกสักวันคงมีหวัง หากบ่ตายดอกไว้เสียนนะ ถ้าหากบ่มีดินจ้าง ก็บ่มีฟ้า บ่มีซุมพ่อนา ในสิได้ดอกหยังยอน ข้ารุมปากที่สอพอ แม่นสิคุยอยู่ยังมือ บ่คือเว้าดอกซื้อตองนะ คันมีดงต้องมีไม้ มีคันไถต้องมีคราด มีนักปราชญ์ท่านผู้ดูละคนฮู้กะจั่งมีนะ ละคนผู้ดีคนผู้ร้ายตายคือกัน ลูกอย่าบ่นนะ เมื่อเราเกิดดอกมาจน ลูกจงได้ปลาบปลื้ม ละกรรมสร้างดอกแต่งเอา ทองสิดีกะเพราะเบ้า เขาบ่คันลงหลอม ถึงเฮาเป็นทองปลอมกะย่อมดีกว่าเบียนห่าง ชีวิตจนทนรับจ้าง หาสตางค์ด้วยหยาดเหงื่อ กะยังดีคันกว่าเสือที่ถูกขังดอกอยู่ถ้ำ บ่เจอเนื้อดอกตอนไข่ ไหมกะเพือยที่แสนยุ่งอยู่ในบุงกะเกิดค่า ไหมบ่มีราคา ได้สิเปียงผ้าอีโป้ มันคุ้นล้นบัดเมื่อหนาว ลูกคำเอ้ย อันข้าวเหนียวกับข้าวเจ้า ไผว่าเป็นดินทราย หิวกะหายยามใด ได้เพิ่งพิงกันกินแก่ มาปะแก่กับน้าห้วย กะมีคนคนละท่า ฝูงหมู่แข้วขนองา มวลหมู่หมาที่เลี้ยงไว้ กะหวังไว้ถ้าเฮาฮ้อนนะ พ่อแม่เลี้ยงคันลูกเต้ากะหวังเพิ่งอยากกินแฮง ฮักปานแตงแพงปานตา ได้ฝากผีถวายไข่ ตัดสินใจสะนอลา เรวัตตาอย่าหัวซา เสียใจย้อนตระกูลต่ำ ท่านเศรษฐีเพิ่นคิดนำ และมีคุณตั้งต้นตื้อ สิยอมซื้อดอกซอยฟืน ลูกที่ลื่นพ่อแม่เว้า โบราณกล่าวคันเตือนตี ว่าแต่เฮาคันทำดี แม่นอยู่ไสบ่ตกต้อย ซอยครอบครัวเบิ่งดูหล่า อนาคตวาสนามันบ่แน่ดอกคงเที่ยง เรวัตตาเอ้ย ลูกไปอยู่ดอกในเมือง อาจสิดีบอกบ่แล้ว เรวัตตาเอ้ย ลูกแก้ว คันไปแล้วอยู่บ่ได้ จังโอ้คงนะ แม่นเต้าคืนนั่นละนอ ลูกคำเอ้ย โอ้ยนอนนอ ตัดสินใจสะนอลา เรวัตตาอย่าหัวซา เสียใจย้อนตระกูลต่ำ ท่านเศรษฐีเพิ่นคิดนำ และมีคุณตั้งต้นตื้อ สิยอมซื้อดอกซอยฟืน ลูกที่ลื่นพ่อแม่เว้า โบราณกล่าวเตือนติ ว่าแต่เฮาทำดีแม่นอยู่ไสบ่ตกต้อย ซอยครอบครัวเบิ่งดูหล่า อนาคตวาสนามันบ่แน่ดอกคงเที่ยง ลูกไปอยู่ในเมืองอาจสิดีบอกบ่แน่ เรวัตตาเอ้ย ลูกแก้ว คันไปแล้วอยู่บ่ได้ จังโง่โค้งเจ้าคืนสละ เรวัตตาลูกที่รักของพ่อ โอ้ย คุณพ่อครับ เว้าจั่งใดก็สิให้ไปอยู่ติเดี๋ยวนี้คุณพ่อ โอ้ย ไปซะล่ะเอ้ย ไปซะ มาบ่อยากไปแท้น้อพ่อเอ้ย อ้าว เป็นจั่งใดจั่งบ่อยากไป เอาไว้พ่อฟังเบิ่งจักคำ เป็นห่วงพ่อ เป็นห่วงแม่นี่แหละ อ้าว ผู้ใดสิเบิ่งสิดูแล บ่ต้องเป็นห่วงพ่อห่วงแม่ดอกลูกหล่า หาเทื่อบักหล่าไปอยู่ในเวียงในวังในเมียงนำเศรษฐีสุมังคละ เจ้าอาจสิมีชีวิตดีขึ้นหล่า เฮาเกิดมาทุกข์มาจนเด้ เรวัตตาเอ้ย ซอยพ่อซะคำแพง ไปซะเนาะหล่าเนาะ เป็นห่วงซั่นเด้พ่อ เป็นห่วงพ่อ เป็นห่วงผู้สาว เป็นห่วงผู้สาว เอาเป็นห่วงผู้สาวกะว่าจักเคิงจักกลางซะติล่ะหล่า เป็นห่วงไผแน่กะว่าซะ เออ บัดนี้พ่อเอ้ย คำโบราณเพิ่นว่าไว้ เอาหินแหมาคั่นส้ม หาเอาลมมาอ้อ เพิ่นยังว่านี่ล่ะ ปลาแดกเครื่องเฮ็ดตอกจาง มังสิมันดอกซ้ำวาย ถูกกระเทือนว่าได้แทนคุณเฒ่า จงแกงหอยมันเปื่อย คันแกงปลาเปื่อยกลาง แกงส้างให้เปื่อยงา เรวัตตามองเบิ่งหน้า พ่อกับแม่สุดเหงาหงอย ซอยครอบครัวมึงก่อนนา เวลาขาบนับกะนาอันคุณหลอน ชีวิตของคนจน สิมัวนอนขาขึ้นห้าง บ่หาทางสิแก้ปอง มันก็บ่ถูกต้อง คนสิข้องว่าใส่ใหญ่ วันสิเอิ้นว่าไม้ก็ไผละใบขี้ ก็บ่มีดีหยังจั่งค่อยต้องตวงสั่ง โอ้ย ตัดสินใจแล้วล่ะพ่อ ตัดสินใจสิไปแล้วล่ะพ่อครับ ตัดสินใจสิไปแล้ว แม่น เอา หลังจากนั้นเรวัตตะตัดสินใจแล้ว ว่าสิไปอยู่นำเศรษฐี เรวัตตะก็ถูกบิดานำเข้าสู่กรุงสาวัตถี ก็มีนักกาละครั้งนั้นแล พันธุมะนำพาเอาเรวัตตะออกจากคาเมเข้าสู่กรุงสาวัตถี ฝากแก่ท่าน ท่านก็รับแต่โดยดี ฟืนที่มีท่านก็ซื้อถือกันเอง ก่อนจะกลับคืนสู่ดินถิ่นกำเนิด จึงได้เปิดคำโบราณอ่านเตือนสอน บอกเรวัตตะให้รู้หมดทุกๆ ตอน มีสุนทรว่าดังนี้ จงฟังเอา พ่อ พ่อ สิสอนติ เออ โอ้ อันนี้พามาฮอดเฮือนเศรษฐีแล้ว พามาฮอดเฮือนเศรษฐีแล้ว พ่อก็สิสอนเจ้าจักหน่อย เอามาฮอดไวปานเว้าเอาแต่พ่อ เอาก็เว้าเอาเนาะล่ะ โอ้ เออ พ่อเว้าเอา สมมุติเอา โอ้ เออ มันลมสวยๆ มา มาฮอดเฮือนเศรษฐีแล้ว แม่น บักหล่าอยู่ นี่ บัดนี้ เด้อ อยู่ให้ลูกอยู่นี่ติพ่อ ให้ลูกอยู่นี่ พ่อสิเมียบ้าน อีพ่อสิเมียบ้าน แม่น ก่อนสิเมียบ้านมีหยังเว้าก็พ่อ สิบอกเจ้า เอา คันซั่นก็บอกเบิ่งก่อนนะพ่อ ลูกสิตั้งใจฟังบักอย่าง เจ้าคักเลยพ่อ เจ้าจำเอาเด้อล่ะเด้อ สิจำเอาดอกพ่อ เคียงกับเฮามานั่งอยู่ไกลกันมื้อนี้บ่เป็นหยังดอก อดสาฟังเอาอีแม่ สอนลูกสอนเต้าจักบาทกันแม่ใหญ่เอ้ย บัดนี้ พันธุมาเฒ่า คันเว้าต่อเรวัตตา ก่อนสิไลลาปาห่างลูกชายดอกขึ้นบ้านเน เรวัตตาเอ้ย เรวัตตาเอ้ย นอ โอ้ย เจ้าผู้สมดอกพันกา มาทำงานอยู่บ้านเพิ่น อย่าได้เฮ็ดเก้อเขิน ยามเจ้านายเพิ่นใส่อันใดนั้นให้มันเพี้ยนนะ คันเจ้ากินบนบ้าน อย่าเหี่ยวโลดหลังคาเฮือน เขียนด้วยมือของตน อย่าสะเอาตีนลบ อ่านกระบวนให้จบบ้าน อย่าเป็นคนขันแขนสั้น ดอกมือไวคิดให้ที ซื่อว่าคุณความดี บ่แม่นของซื้อได้ ละถือไว้กะบ่เซ็งนะ ความเกเรพาคนไห้ ความจังไรพาคนเนา ปากอย่าหนักหูอย่าเบา เว้าให้มันชัดถ้อย คันมีอ้อยให้ตื่มตาลนะ งานคือเงิน เงินคืองาน อย่าเกียจคร้าน เพิ่นสิว่าสันหลังยาว นอนฮู้จักยามนอน ลุกฮู้จักดอกยามลุก ตื่นแต่มันบ่ทันแจ้งนะ โอ้ย เพิ่นเป็นนายโตเป็นแหล่ง อย่าปืนเกี่ยวเกินหน้าที่ จงสำนึกทุกๆ ชั่ววินาที ว่าเฮาเป็นคันลูกจ้าง อาศัยเขาดอกเพิ่นกินละ ดิ้นฮู้จักคันบ่อนดิ้น อย่าดิ้นดันดันตาย ลูกคำเอ้ย นาง ละคนทั้งหลายอยู่ในเฮือน ท่านเศรษฐีดอกทั้งข่าย ถือเป็นนายเสมอหน้า บุตรธิดาภรรยา เศรษฐีท่านก็แล้วยา ใส่สมบัติดอกมาจ่าย อีกจัญญาให้มวลแมง อย่าเสียงกาดอกแผดเสียงนะ คนในเมืองนั่นหลายดี อย่าเสียคนพวกคนชั่ว เขาพามวลเจ้าอย่าหัว เขาพาบีเจ้าอย่าไห้ เรวัตตาเอ้ย สิไปใสมาใส บอกเจ้านายให้ทราบฮู้ ขอลาแล้วนะ ให้อยู่ดีแล้วละนาง ลูกคำ นอ เมื่อพันธุมะสั่งสอนเรวัตะแล้วก็ผะนั่งเกวียนเปลี่ยนวิถี คืนสู่บ้านแดนจัณฑาลโดยทันที ลาเศรษฐีและทุกคนพ้นจากเมืองก็มีนักกาละครั้งนั้นแล เป็นจั่งใดล่ะพี่น้อง คันเจ้าฟังมาแล้ว ดีสมคำเขาย้อง ดีสมคำเจ้าเขาสาบ่เด้ เทศนามื้อนี้แม่นดีฮ้ายให้คอยฟัง เพิ่นยังว่าสี่เฒ่าย่อมพลาดพลั้ง ปราดกระดังคือเดียว ทางเคยเที่ยวหากลืมหลง คันผ่านดงสิตำไม้ บัดนี้เจ้าหัวหลานก็สิขอขันใส่ เป็นแสงไฟกระบองตืม ย้านโยมลืมสันดอกนา หลานหล่าสิสั่งสอน ต่อแต่นี้ก็สิได้กล่าวย้อนนางนาฏลาวดี ลาวสิมีคำจาว่าไปจั่งใดนั้น จารย์พระครูโกศลโพธิคุณ เพิ่นสิได้ไขสอนบทคำก่อนสิออกเอ่ย เผยวาจีเบิ่งก่อนหน้า โยมคอยท่ารับฟังนิมนต์ข้าน้อย บัดนี้จะขอกล่าวถึงหน้าที่ของลีลาวดี สาลีลาวดี ฝ่ายว่าลาวดีลูกเศรษฐีมังคละ นับตั้งแต่เรวัตะมาอยู่บ้านไม่นานนัก เธอก็เกิดรักเธออย่างล้นเหลือ สงสารเธอทำแต่งานคงจะเพลีย หาตังเกียให้เธอสุขคงจะดี ในตอนนี้ท่านเศรษฐีหนีไปค้าอยู่ต่างเขต ฉันสังเกตพี่และแม่ของฉันพากันด่าเรวัตะทุกวี่วัน ด่าไอ้นั้นถ้าไอ้โง่คนเด่นคน ในตอนนี้สมมติว่าเรวัตะเอาชนะใจลีลาวดีอย่างสุขุม เธอไปพักในกระท่อมพอสมภพ กลางคืนนัดเธอไปคุย ทั้งฝากผ้าฝากของสารพัด กลางคืนนัดพบเธอในเขตสวน กรรณิการ์พี่และแม่ทราบกระบวน บ้างตีตวนผูกตี ด่าลาวดี ด่าประจานลาวดีก็มีนักกาละครั้งนั้นแล ยิ่งนานวันนานเดือนเปลี่ยนไปไม่ไหลกลับ อันความลับก็นับวันถูกเปิดเผย โอ้ความรักหนักเพียงไหนใครที่เคย อกข้าเอ๋ยยิ่งนานวันยิ่งอั้นทรวง ลาวดีถูกแม่ตีพี่สาวด่าว่าเธอมามีสัมพันธ์จัณฑาลเขา คืนนี้เธอก็มาพบกับตัวเรา ดูเธอเศร้าคงมีเรื่องขุ่นเคืองใจ ลาวดีเอ้ย เป็นหยังเจ้าจั่งมาหาพี่ยามนี้ ลาวดีคนงาม อ้าว คือเป็นจั่งซี้ดอกพี่เรวัตะ เป็นจั่งใด คือลาวดีสงสารพี่เรวัตะ ถูกแม่กับพี่สาวด่าเป็นประจำ โอ้ ลาวดีก็เลยเอาสิ่งของมาฝากพี่เรวัตะซั้นดอก อันพี่ เอาสิ่งเอาของมาฝากพี่จั่งซี้ บ่ย้านแม่ด่าแม่ตีหรือคำแพง ถึงว่าเพิ่นสิตีสิด่าจั่งใดนั้น ลาวดีก็บ่ย้านดอก พี่เรวัตะเอ้ย ลาวดีคิดฮอดพี่เรวัตะตั๊วพี่ บู๊ย คิดฮอดอ้ายว่าติล่ะ แม่นล่ะจ้า คิดฮอดแฮงบ่ เอา ก็คิดฮอดแฮงจนได้มากลางค่ำกลางคืนตั๊วน้อสู คิดฮอดแฮงอยู่ดอกว่าติ แม่น คันคิดฮอดแฮงจั่งซั้นล่ะเอ้ย อ้ายว่ามันบ่คือดอก เจ้านั่นเป็นถึงลูกเศรษฐี พี่นั่นเป็นแค่คนจัณฑาลตระกูลต่ำ มันบ่สมทองคำ กะสิสมตั้งแต่เกยากลคุกกะแป๋ง ขึ้นชื่อว่าเชื้อชาติแห้ง บ่อาจแต่งให้เป็นกาดอก ขอบใจเธอที่มาหา ขอบพระคุณที่เธอช่วย ชาติว่าหางขี้โกสวย ผิดหางแล่นตั้งล้านหมื่น หางขี้โกขาดแล้วสิ้นแถวดิน พ่อปานอ้ายบ่าวพี่ชายนั่นละ คันลาวดีสิมาหาอ้ายจั่งซี้ มันก็บ่คือกลับคืนไปซะ ลาวดีคนงามเอ้ย เสลาวดีกลับจั่งใดล่ะพี่เรวัตะเอ้ย กะจั่งกะฟังลาวดีสิเว้าก่อนเด้อพี่ เออ เว้าสู่อ้ายฟังเบิ่งก่อนนะคำแพง ผู้สาวเฒ่าสิเกี่ยวผู้บ่าวหนุ่มเนาะแม่เนาะ นี่ลา อยกลอยสุนทรป้อนข้าวใส่ โอ้ย รักสุดอกสุดใจ ไผสิว่ากะซ่าง ไผสิว่ากะซ่าง เส้นบ่ยินหลายดอกแลเด่น ชาติศักดิ์ศรีบ่แม่นแนวสิกินได้ ลาวกับไทยยังเตียงบ่แตกต่าง ควายก็ดีต่อควาย ช้างก็ดีต่อช้าง จางเปรี้ยวให้เติมเกลือ พี่นางเอ๋ย เสื้อมาเสื้อจัดสร้างตัวก็เปียกกานิน เกิดอยู่ในแดนดินดอนผาป่าพนมแนวใหม่นั้น อันคนเฮาเรียกก็เองบ่มีได้ กำไปมันได้คำคัน อันความรักความเพียง ถ้าหากถือเป็นเขียนขัน มันปันได้ก็ต่อปันนั้น โอ้ย คันว่าโลกนี้นั้น ถือว่าเรื่องการสมมุติเนาะพี่น้อง จนเลือรวยคือมนุษย์ นักแต่งเอฟเติงกักเซินบินบ่มีได้นั้น ใจไผมันประสงค์แล้ว แม่นมึงแก้วกระดันขอดดอกพี่เอ้ย แน่จักน้อยอยู่น้ำ ยังมีโคดอกปงเขียวแน่ น้ำผู้ใดขาดเสี่ยว ปั่นไปละกะคงปัง อุปมาก็คือดังกระดังละวดีน้องนั้น ใจของนางที่ปองมัน ใจสัมพันธ์กับคุณพี่ แม่นสิมีสิ่งกันตันนาที่คอยเป็น ตราบใดฟ้าบ่เส้นดินบ่เปื่อยเป็นผง ดงบ่ไกลเป็นบ้าดอกไห้นาบ่เป็นแกง กกสะแบงบ่เป็นเผา ลาวกับไทยยังเที่ยวตอง แม่น้ำโขงเขตกันตันนาสิค่อยลอย อ้อยยังวันอยู่จังอ้อย ทั้งสิปล่อยไปใส่นี่ เลอว่าดีบ่ยอมหยุด สิหมดมวยจนตัวมวย ควายบ่มีเขาเขินละ เพราะสามเขาบ่เบา ปืนนักปันได้กะสิเบือน ปืนกะสลุกหม้อบ่หมดเจียงสิเสียงตายแหน่ง โอ้ย ต่อแก่พ่อแม่อ้าย ปล่อยดาสิทนหลดนะ ว่าดีบ่ยอม คนสิซื้อตรงประสงค์อ้ายแหน่ง ตายก็ตายยกกับเจ้า เอาก็เอากับคนอีก ความทุกข์ยากจนมี บ่สักคนทอกก้อย ไม่มีบังก็แก่ตาย พี่ดังเอ้ย มีผู้ใต้ดอกเหมือนหลาน มาอมอ่านดอกเอาอ้วนเอง นางบ้านไปมองส่องดูผู้ใดซ้ำนาง แม่นสองตีนลีลาสิเป็นพรำ ผู้ที่นางเดินนั้น บ่ยอมยังเกือคุณเพียนั้น ดอกปิ้ว ยอมสิเกียรติลูกเศรษฐี อ้อยโลกตายยังกะเลิกน้องบ่รักจริง เสียว่าหญิงคือน้อง พยองโตโมเกินคู่ อ้าว คันบ่เชื่อก็ลองดู หากตอนนี้บ่ได้อ้ายมันตายเทมเน่น กะบ่แน่งเล่าละนา พี่ดังเอ้ย โอ้ย โอ้ย น้อง อาโธ่ คือสิฮักอยู่ดอกเนาะ เป็นจังใดบัดนี้ บัดนี้หันมาย้อนกล่าวเรื่องในนิทานตามท้องเรื่อง นางกหปัตตานี สิเขียนตีลูกหล้า สิจะอ้างว่าจังใด จารย์วสันต์เพิ่นสิได้ออกเอ่ยเผยวาจา เทศนาให้โยมฟัง สิว่าไปจังใดนั้น เจ้าหัวหลานจารย์พระครูโกศลผู้บรรยายเรื่องเสียงเสาลงปงหน้าที่ บ้านบ่อนนี่คอยฟังท่านเพิ่นอาจารย์กันนะคุณโยมเอ้ย ณ บัดนี้จะกล่าวถึงหน้าที่ของนางคหปัตตานีผู้เป็นแม่ เมื่อรู้แน่ชัดว่าลีลาวดีไปมีสัมพันธ์รักกับเรวัตตะ นางจึงเรียกลูกสาวเข้ามาสู่ที่ใกล้ คว้าได้หวายมาเฆี่ยนตีด่าประจานด้วยโวหารแห่งคำกลอนว่า บัดนี้ ลาดน้อ คันพ่อน้องเน่ เพิ่นว่าฟันไปกินบักขามป้อม รถไปคาคันคอมัง มังบ่ขี้ คันสามมื้อกะตายตาย คันกะตายตายแล้ว จอนฟอนปัดเหม็นเน่า โบราณสอนบอกเว้า คันคือหายถืกหลายเน่ ลูกสาวทำดอกขายหน้า พอปันมาคันว่าบาด ลืมอำนาจพ่อแม่เว้า แม่นสอนได้กะบ่จำ ลูกสาวทำขายหน้า หาผู้ชายลักเล่นบ่าว บ่รักนวลสงวนสาว ชาวประชาดอกเพื่อนบ้าน เพิ่นขานเว้าว่าซ้ำยัง โพดว่าสังดอกมันหาย บ่อายคนเฮ็ดเสียเสื้อ ต้องลงไม้คันลงมือ เฮ็ดให้เสียยี่ห้อตระกูลเสื้อดอกเผ่าพันธุ์นี่ ตายกะตามมันแล้ว แนวลูกสาวคันบ่ดีขึ้นปล่อยไว้แฮ่งสิเน่า บอกจั่งใดกะบ่เอา ตีกะได้ทอตี ด่ากะได้พอด่า ฆ่ากะได้ทอฆ่า เลยสิบาปป่วยตายละน้อโยมน้อ โอ้ย กูมาเสียคันใดเด้ เสียใดนมน้ำเลือดกูเด้น้อ เสียใดผืนคันแผ่นผ้าอาภรณ์พร้อมบ่เครื่องทรง เหลือแฮงจงคันใจเลี้ยง หวังกินแฮงนำลูกกระดูกทอแข้งสร้างมาแขนห้อยอยู่วางคอ ขอแต่นารีน้อยคันหนุนหลังผู้ฟังเทศน์ อย่าสร้างเหตุเดือดร้อนสิมาให้ใส่ครอบครัวเน่ สิเอาผัวเอาสู่สีบุญสู่ อย่าลืมเว้ากับพ่อแม่ ไม่อย่าแก่เกินหลัว สิเอาผัวต้องเชื่อเฒ่า สองเจ้าพ่อแม่ตนละ พ่อแม่เว้าให้เจ้าเชื่อฟังคำ อย่าทำตามลีลาวดี เพิ่นสินินทาทวง แม่จั่งทวงคำห้าม ลาวดีอย่าได้ล่วง เก็บแล้วจำจื่อไว้ อย่าไปเกี่ยวเกี่ยวพ่อสายนะ สมพอได้กะสิได้ อย่าฟ้าวด่วนแสวงลักเด้อนางเด้อ ต้องให้ดีคิดให้คัก สิยากใจบัดยามแก่ การเป็นสาวเป็นแสบ่ฮ้อนเป็นได้หลายเทื่อ เสียผู้โตผู้เฒ่าอย่าเอาตั้งดอกแต่ใจ ขอให้จำจื่อไว้ละตามที่จะมา อย่าทำตามลีลาวดี เพิ่นสินินทาทวง แม่จั่งทวงคำห้าม ลาวดีบ่ให้เกี่ยว เขินเฮ็ดอีกครั้งเดียว แม่สิฆ่าให้เมียนเคียนให้เจ็บกว่านี้ ระวังทอน หาสิลงนะ หาสิลง โอ้ย นอน นอน ลาวดีเอ้ย จงคอยฟังคำห้ามมารดา อย่าได้ล่วง เก็บแล้วจำจื่อไว้ อย่าไปเกี่ยวเกี่ยวพ่อสาย สมพอได้กะสิได้ อย่าฟ้าวด่วนแสวงลักเด้อนางเด้อ คิดให้ดีต้องให้คัก สิยากใจบัดยามแก่ การเป็นสาวเป็นแสบ่ฮ้อนเป็นได้หลายเทื่อ เสียผู้โตผู้เฒ่าอย่าเอาตั้งแต่ใจหลาย ลีลาวดีเอ้ย ฟังความแม่นะลูกหลา นี่นะ ละแม่นางเอ้ย แล้วแต่บุพเพสร้าง บุญสมภารกันได้ความกาด ได้เป็นคู่ร่วมจั่งใดแท้กะบ่แน่ โอ้ย ละบดีรู้แจ่มแจ้ง แทงตลอดคุณโน สวนังหลงรักกันต่อเลวตานั้น ความสัมพันธ์ที่มีไว้ในหัวใจอันแนวนิ่ง แม่เอ้ย บ่เคยมอบทุกสิ่ง สงวนนวลเหลือเนื้อ บ่เสียแต้มแต่อย่างใด ละแม่นางเอ้ย แม่สิห้ามน้ำไหล โอ้ ดจั่งใดสิห้ามได้ ยามแม่โลกมันหมุนดอกแม่เอ้ย บุญบ่เปไปมัน เพิ่นแบ่งปันแต่เทิงฟ้า โอ้ยแม่เอ้ย กล้าบ่ขาวดอกคือฝ้าย หญิงกับชายต้องมีคู่ แม่เอ้ย บ่ได้เป็นคู่นอน ขอเพียงเป็นคู่เว้า อันความเศร้ากะสวงหาย แม่นางเอ้ย คนบ่ตายจะต้องดิ้น ลิ้นอยู่ปากก็ยังขบ แม่เอ้ย บ่าวและสาวพานพบจะต้องจากกันบ้าง โอ้ย บ่ผิดทางบ่ผิดเส้นละ ขนาดของดอกตีนอก ก่อนคุณแม่จะได้กับคุณพ่อ ก็เพราะความรักนั้นจึงจำให้ดอกแต่งงาน แม่นางเอ้ย จั่งกะบ่เป็นบ้านตากะตะยิง แม่เอ้ย พวงสัตว์สารสิ่งข้างลิงต้องมีคน ฮู้ว่ามันรักห้าม อยากทำตามเจ้าเจียว แม่เอ้ย แต่ความรักได้หมุนเกี่ยว คนแจกกันอย่างนั้นแล้ว สิไม่มั่งกะบ่มา โอ้ย ถ้าขาดมอมอายใส่พี่เลวตา ไก่นังตายสาดีกันบ่มีเนาะตนอาย แม่นางเอ้ย แม่นสิตายจัก 10 ครั้ง ตากเลวตายังสิโง่โค้งเกิดความ แม่นางเอ้ย ข้ามความรัก ข้ามความมัก ผู้ใดว่าสิข้ามได้ คันแนงสุว่าให้ตายแน่ กฎหมายบ่มีห้าม สิลักไปกะตามใจ แม่นจนในหรือมีมั่ง แม่เอ้ย โอ้ย คนรักกันสิไปซัง สาตะกุลนั้นบ่ได้ แม่นจนไข้กะบ่เตียง แม่นางเอ้ย มีก็ยังเป็นมี บ่กลับกลายเป็นมะกอก ลาวาดีสิขอนักกันต่อเดมาตาเพียง แม่นางเอ้ย แม่สิตีหรือสิฆ่า นาประจานนางคือหมา อุ้ย นางเต็กดันดอกทนทานาง โอ้ย ด่าก็ได้ต่อด่า ฆ่าก็ได้ต่อฆ่า แม่นตายเมียนบ่เปลี่ยนใจ แม่นางเอ้ย อภัยลาวาดีบ้าง เห็นใจลาวาดีนาง ผู้กัดกลมดอกบางน้อยนาง โอ้ยแม่เอ้ย ใส่ลูกถอยลูกบ่ถอย ใส่ลูกโค้งลูกบ่ขวาง มันขึ้นได้กะบ่คือนั่น นั่งถือบนไปนา ขอหลักแต่เลวตา อย่ามาเว้ากะตำสร้าง แม่เอ้ย ปากอีนางได้เว้าแล้ว สิไม่มั่งกะบ่เป็นนาง แม่บ่เห็นใจลา ลาวาดีก็แล้วเต็ด นางสิขอหลักแม่ ควบหัวใจให้แก่ส่วนไก่นั่นไก่แม่แยง โอ้ยแม่เอ้ย ปล่อยบ่มีมาบ่เข็ม ธรรมดาโบราณว่าบ่เป็นหนี้แม่ป้าเหลือแล้วเพิ่นสิทวง คิดบังดวงบนไม้กะหวังเปิงอาศัยแม่เอ้ย ลาวาดีปองใจก็ว่านางบังได้ เอาบุญบ่เปบ่สงหาย เพียงในจากกะพ่ออยู่ดอกแม่เอ้ย ขาดได้เป็นพ่อ ขาดบ่ได้เป็นผัว นางก็เป็นตั้งแต่ส่วนใดแล้ว ตั้งแต่กำดอกแม่เอ้ย ดอกแม่เอ้ย น้อ โอ้ยแม่เอ้ย ฮู้ว่ามารดาห้ามอยากทำตามเศร้าเกี่ยว แต่ความรักได้หมุนเกี่ยวกุญแจขันอย่างนั้นแล้ว สิไม่มั่งบ่กัดทอไม้ละแม่ ในตอนนั้นโยมพ่อโยมแม่ กล่าวถึงเลวตะได้ยินเสียงไห้ ได้ยินเสียงของลาวดี ไห้วอนวอนอยู่เทิงปราสาท เพราะว่าถืกแม่ตี สาเหตุที่ถืกตีเพราะว่านางมาคลุกคลี มาเกือกกลัวกับจัณฑาลพะนะโยมพ่อโยมแม่ เรวตะก็สงสารนางอย่างเต็มที่ จักสิเว้าว่าจั่งใด เพราะเรานี้เป็นต้นเหตุให้เธอหมอง หนีดีกว่าให้เธอได้สุขสมปอง จะได้ครองสดใสในครัวเรือน เรวตะจึงเขียนจดหมายส่งถึงที่ ฝากทาสีไปให้เธอในภายหลัง โอกาสดีให้เขาเล่าสู่เธอฟัง กำชับสั่งนางทาสีหนีกลางคืน ขืนอยู่ไปก็ไม่ดี จะมีเหตุเนรเทศตนดีกว่าหมดปัญหา คืนไปหาพ่อกับแม่ที่เลี้ยงมา แม่ลาวดีเอ๋ยพี่ลาจร เขียนจดหมายขึ้นฉบับหนึ่ง ถึงลีลาวดีสุดที่รักของพี่พุ้นแล้ว พี่จะได้อำลาน้องสุดที่รักของพี่แล้วนะจ๊ะ จะบอกให้ เพราะพี่อยู่ไป เธอก็คงจะโดนแม่ตบตีอย่างนี้ตลอดไป พี่สงสารเธออย่างสุดซึ้ง พี่ขอเนรเทศตัวเองดีกว่า ขอบคุณความหวังดีจากลาวดีอย่างสุดซึ้ง หากมีบุญพี่จะกลับมาตอบแทนคุณที่นางเคยอุปการะดูแลพี่ พี่ลาก่อนลาวดีสุดที่รักของพี่ ปอลอ รักนะ จุ๊บจุ๊บ เบิดแล้ว บัดนี้ ลาวดีน้อย ลาวดีน้อยกะสิแล หมอลำกะสิว่า ฟังอันใดเด้นา สิฟังลำหรือแหล่ละโยมเจ้าอีแม่เอ้ย โอ้ย ในตอนนี้เรวตาน้อยสิพลอยไกลจากเนื้อคู่ เนื่องจากบุญบ่ส่งอยู่ละไกลข้างดอกงางเอือ สิได้เอิ้นสั่งน้อง มีนามว่าลาวดี แสนเต็มเทียอกหัวใจ ห่วงอะไรเธอน้อง แสนอะไรอาวรณ์ยิ่ง ยามไกลจากยอดหญิง เสียลาน้องได้เหงาง่วง โอ้ย คิดเห็นความที่พี่เว้าต่อน้อง ที่น้องเว้าต่ออ้าย นี่เลยล่ะแม่อนุ อ้ายไปก่อนเด้อ ลาวดีเอ้ย ไปให้สุด ไปให้ไกลที่สุดในโลก สิบ่กลับคืนมาอีกแล้ว สิบ่กลับคืนมา คันกลับคืนมาเจ้าก็สิถืกแม่ตีแม่ฆ่าอยู่จั่งซี้ พี่ไปก่อน อ้ายไปก่อนเด้อ ลาวดีสุดที่รักของพี่เอ้ย คุณโยมเอ๋ย เดี๋ยวนี้คอพวมฮ้อน สิถึงบทถึงตอน โยมอย่าฮ้อน พวมสิม่วน พันธุมะเล่าเล่ล้วน เมียมาตายจากถิ่ม คือสอนจิมระวังใจ เรวตะก็บ่ได้สืบข่าวท้าวหา นางสุชาพัดมาตาย ส่วนลูกชายบ่คืนโค้ง น้ำตาตก น้ำตาโฮง อยู่กระท่อมริมดง น้ำตาโฮงมันไหลบ่า เฒ่าพ่อใหญ่พันธุมะ เจ้าอย่ามีตั้งแต่ให้ อดมาเว้าเบิ่งก่อนนา พันธุมะเอ้ย พรรณนาถึงลูกน้อย โยมคอยถ้ารับฟังตัว พ่อใหญ่พันธุมะเอ้ย บัดนี้ ละพูดถึงความขันเหงาเศร้า ปานไฟเผาต่อบักคา ละพันธุมาขันบิดา มี แต่โอยแล้วก็โอย ระฆังฮ้องว่าพ่องโอยเน่ โดยบ่เคยว่าสิพ้อว่าสิเกิด ขวัญกระเจิง เคยอยู่กันกะเลิงเลิง ระหว่างผัวดอกเมียเฒ่า อกหัวใจบ่มีเมียเว้า ปรึกษาความยังพอสร้าง แต่เดี๋ยวนี้หมดหนทาง รถบ่มีป้องแก่ รถเหลือตั้งแต่ถนนนะ เมียทั้งคนมาตายถิ่ม หนักหลังแอ่นปานงัวต่าง ทุกข์ย้อนเป็นเพราะห่าง ละยังสิได้ดอกไม้เมียนะ ทุกข์เอาเหลือเป็นเพราะหมาย เมียมาตายบ่ได้หมาย เพราะปานฝายน้ำล้น สนมอันละจอบเต็งอัง ยินเสียงฟ้าฮ้องเปล่ง บัดฝนเล็งวัดสาการนะ ใจบ่บานดอกเก่าง่อย โลดเล่าลมอยู่คือบ้า ซื่อว่าตายดินถมหน้า กลายเป็นผีหนีเป็นเพิ่นละ แม่นสิเอิ้นแล้วก็เอิ้น เอิ้นได้ก็ท้อเอิ้นนะ นี่ละเนาะ ขันยานยืน โอคะแองมหาภัย ไปบ่มีวันกลับ หลับบ่มีวันลุก ละตื่นขึ้นดอกโอ้โคงนะ โอ้ ว่าหลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น คือความตาย เป็นของแท้แน่นอนเหลือ ชื่อว่าลูก ชื่อว่าผัว ชื่อว่าเมีย ตายไม่เหลือ ห้ามไม่ได้ บอกไม่ฟัง มีสยัวบ่มีดัง คือมีวังบ่มีทาง หมาบ่มีเฝ้าบ้าน ขโมยขึ้นลักบ่เซานะ มีแต่เผาบ่มีหลอก คือมีขอบ่มีลูก ผูกแขนหัวอีกอง ใดสิฮู้ว่าป้องหาย โอ้ย ซื่อว่าเป็นพ่อหมาย ล้วนเจอไข้ของความทุกข์ ผัวตายไปเมียก็อกอังโอลา พอเป็นหมาย ละเมืองบ่ตายบ่มีแล้ว ฮอดเมืองแก้วดอกเมืองลัง ขึ้นไปนั่งอยู่ฟากฟ้ากะหาบ่มละบ่อนตาย ยามเมียตายลูกชายยังนำกะไข้แน่ อีกชราความแก่มาคุกคามบีบคั้น กำลังใกล้ละหมอผี ผู้ฝากผีผู้ฝากไข้กะไกลกันคนละบ่อนนะ นั่งกะหำนอนกะนอน ตามภาษาพวกผู้เฒ่าได้ข้างโอยว่าพ่องโอยนะ โอ้ย นอ พ่อใหญ่พันธุมะอีแม่ เมียเล่าตาย เมื่อยายสุชานีศรีภรรยามาตายจากเฒ่าพันธุมะ ลาวก็อยู่เพียงผู้เดียว ตัดฟืนขายกะแกมบ้านอยู่คือเก่าแม่ใหญ่ ทั้งเป็นห่วงลูกเต้า แลงเช้าก็จ่มหา ก็มีนะกาละครั้งนั้นแล ในตอนนั้นคุณโยมเอ๋ย ขอตัดตอนท่อนบั้น หันเข้ามาคือมักปิ่น คนอยู่ในแดนดิน ภูมิลิขิตขีดเส้น เห็นพ้อพบกัน เรวัตะว่านั้นได้ถือบวชเป็นพระ ใช้ความเพียรมานะ ได้ผ่านพรรษา 5 ในอุราใจวุ่น คิดถึงคุณปิตุเรศ ออกจากเขตวัดตั้ง เลยเดินมุ่งขึ้นสู่เหนือ ไปจนเพลียย่างจนล้า เห็นกระท่อมอยู่ปลายนา ทางหน้าพวมสิค่ำ ภิกษุเรวัตะเลยไปขอพักนำ ถามพ่อใหญ่ผู้อยู่เฝ้า ก็เลยฮู้ว่าพ่อโต เว้าต่อกันให้มันคือโลกโซ่ ได้บวชพ่อพันธุมะ เรวัตะแสนดีใจ บ่ห่วงใยอันใดแล้ว ในหัวใจผุดแผ้ว บ่มีแนวสิเป็นห่วง ส่วงพ่อปานว่าไข้พ่อได้ถืกยา จับหัวตอนท่อนไปหน้าหันเข้ามา นั้นในหน้าที่ผู้พ่อพันธุมะ เที่ยวภิกขาทุกเขตที บิณฑบาตอยู่ในกรุงสาวัตถี ลาวดีผู้เลิศล้นนิมนต์ขึ้นนั่งฉัน ถามจั่งซี้จั่งซั้นจึงฮู้ว่าเรวัตตะ ถือความเพียรเป็นพระจึงปากจาดอมเว้า ฟังเอาเด้อกะโยมเฒ่า พระมาเห็นแม่ออกสาวใจเคยร้าวมันเกิดเนา ลาวดีลาวสิเป็นผู้เว้าความเข้าที่ผ่านมาซั้นแล้วคุณโยมเอ้ย นี่ละพ่อแม่เอ้ย ละบัดนี้ได้ทราบคู่ เนื้อคู่เก่าดอกเป็นลาง เดี๋ยวนี้ยังบ่ทันตายได้ขูดผมนอกโกนคิ้วนะ เดินตามของปะโกเหลว แท้สีเหลืองได้คุ้มครอง หลวงพี่เอ้ย บุญจั่งใดจั่งได้พ้อ ก็เห็นหน้าดอกตอนค่ำนั้น นี่ติหนอเพิ่นว่า 10 ปีล้ำ 20 ปีล้ำ จั่งเห็นกว้างมายามมั่ง บัดว่าเก่าขึ้นเล่า จั่งเห็นเจ้าดอกเทื่อเดียวนั้น เพิ่นว่าเที่ยวตั้งเยือนเดินคนทางยังคนผี จากกันนั้นปีโลกมันกลมจั่งขอบดง มันไกลได้กะบ่ไกล อ้าว สมพ่อเพิ่นได้ว่าไว้ ข้าสิสุขบ่คนมี ข้าสิมีบ่คนทุกข์ เทพประทานแต่ท้องฟ้านั้น สัตว์ได้มาเห็นหน้า กะโง่มาบ่เป็นอื่น ละว่าดีแสนสดชื่น พบเพิ่นอยู่ปากป่า เด่นหน้าดวงพิมาน นี่ติหนอเพิ่นว่าดำนาลา ฝนบ่ควยบ่มีหวังสิได้เกี่ยว แต่หัวปีตกบ่แพ้ แต่ตอนท้ายหากบ่ควย ฟ้าเอ้ยหนู จั่งว่าฟ้าของสวย แนวคนสวยบ่มีคู่ คันมีหมู่ปันปากเบิก คันมีหน้ามาปันปากเวิง อ้าว มีกระเซอปันคนหลวง จากมีบ่วงปันคนหลอ จากได้มีมีดอิโต้ คมเบี้ยวสุดบ่แข็งแรง เหลือแข็งเด้ เหลือแข็งนางว่าสิแปงกว่าขาม ลำตาของพ่อได้ไต มาจะไม่ไปเขี่ยลำแข็งที่หมอดเล่มน้ำ เกลือเคยเค็มไก่เป็นเปรี้ยว มีหลักเดียวใจเดียว ปันตึกเบี้ยวบ่เข้าตา นั้น นี่ติหนอเพิ่นว่ากางกระต่าย โอ้ย กระต่ายเต้นไม้ป่า บ่มุยมุมไปขี้ดินลัง อันแนวสิ้นบ่สมแปง แสนสีตาหน้าบ่มน เลยบ่นวลแนบเนื้อ แนวแป้งป้องกระปนแหง อ้าว กินหวานมันหน่วยโป อันแต่งหน่วยเครือปลาย กลายเป็นเกลือเต้าตาย รสเน่าเป็นสะแต่งเอียนาง เลือดสันเสียใจเอง แนวชีวิตคนหญิง ผู้หญิงเอ้ย ผู้ใส่ต้มบ่ฮู้เหมือน ผู้ใส่เอ้ย เล่นผู้ใส่บ่น่าเสีย ต้มผู้หญิงไปบ่ดัง บ่แม่นเปื่อยตั้งแต่นาง บ่แม่นฟังตั้งแต่เนื้อ เปื่อยบ่เกลือก้อนเล็บน้อยส่วนโอ เมื่อยมาโนแล้วละนาน สาธาโยมเอ้ย โอ้ย โอ้ย นอน เป็นจั่งใด แม่นเป็นจั่งใดล่ะหลวงพี่ ยังสบายดีบ่ แต่พัดไล่ไกลถิ่น สังพอกส่งข่าวบ้าง แม่นไปค้างอยู่จั่งใดล่ะคะหลวงพี่เรวัตตา โอ้ย ลาวดีเอ้ย ยังคอยสุขีมั่นเสมอมั่นเครือเก่านั่นละ ลาวดีเอ้ย จิตหลวงพี่ก็อยู่พี่ ใจหลวงพี่ก็อยู่พี่ ไปพุ้นแต่ห่างคิงดอก ลาวดีเอ้ย เป็นจั่งใด คันหลวงพี่ไปอยู่สนุกสุขสำบายจั่งซั้นแล้ว แม่นคิดพ้อความเก่าความหลังแน่บ่เนาะค่ะหลวงพี่ โอ้ย ลาวดีเอ้ย อย่าสุมาหาลำ เอาไฟตำแผลเก่าดอกติ แผลเก่าหายเหือดแห้ง อย่าทำให้เน่าคืน บัดนี้ถึงเวลาแล้ว อาตมาสิลาก่อน พรใดดีประเสริฐนั้นให้โยมได้ดังหวังเด้อ สาธุ หลวงพี่ อาตมาสิลาก่อนละ ลาวดี หลวงพี่สิฟ้าวไปไสไปมาแท้ล่ะค่ะหลวงพี่ คือว่ามื้อนี้เป็นวันลงอุโบสถ หลวงพี่ก็สิฟ้าวไปลงสังฆกรรมนำหมู่เพิ่นสิครองซั้นเด้ คันจั่งซั้นก็บ่เป็นหยังดอกหลวงพี่เอ้ย แต่ว่ามื้อใหม่วันหน้า คันหลวงพี่ว่างๆ ก็ให้มาคุยกับลาวดีนะเด้อค่ะหลวงพี่ ห่วย ยังสิให้มาอยู่ติเดี๋ยวนี้ ก็ให้มาตั๊วเนาะสู บัดนี้ ไปก่อนเด้อลาวดี หลวงพี่สิไปก่อน สิไปไวแท้ล่ะค่ะหลวงพี่ ไปไวตั๊ว หมอลำเพิ่นอยากเล่นแล้ว คันซั้นก็ให้หลวงพี่ไปแล้ว ฟ้าวกลับมาอีกเด้อค่ะหลวงพี่ ในตอนนี้ ภิกษุเรวัตาเคลื่อน เดินลงเฮือนเคลื่อนคืนที คืนอยู่ไปก็บ่ดี รอยแผลเก่าถูกขยี้ ฟ้าวฉันข้าวแล้วเหล่านี้ ลาวดีเอ้ยลา หลวงพี่ขออำลา อย่าค้นแต่เรื่องเก่า นางเอ้ย จีวรแพรพี่สิ้นเจ้า อันของเขาพี่สิมอง น้องให้อยู่ตั้งแต่น้องกับทั้งแม่มารดา เด้อนางเด้อ โลกของโยมกับกองผ้า มันห่างไกลกัน เดี๋ยวนี้นั้นทางหลวงพี่สิเซาเดินเซานิ่ง หยุดจริงๆ เมื่อทุกสิ่งดอกนางเอ้ย หยุดจริงๆ หยุดจังๆ บาปบ่ทำกรรมบ่สร้าง สิวางไว้คู่สุนแนว บำเพ็ญเพียรดอกแน่แนว คันตั้งต่อพระนิพพาน โลกสงสารในเมืองคนมันเป็นอย่างเอ็นคอย ว่าแล้วถอยหลังดัน กลับคืนสู่เอราวัณกสัน โอกระทั่งเอานางเอ้ย ใจหนึ่งหวังทั้งผู้สาว อีกใจหนึ่งว่าอยากมอมเลยสิลมดอกป่วยใจ คุมอารมณ์ไว้บ่ได้สติยังละเห็นยัง เสียงนางคุยนางจาบ่ห่างหูบ่ดี ปาดแม่ใหญ่ มาคิดฮอดเขาคักแท้ บัดมาฮอดแล้ว คิดฮอดลาวดีคักแท้ ว่าแต่หลับตาลง หน้าลาวดีลอยเวินเวินมา ปาดโธ่ บ่แม่นข่อยถืกของลาวดีแล้วบ่ แม่ใหญ่เอ้ย มาคิดฮอดเขาคักแท้ หลับตาลงก็คิดฮอด นั่งอยู่ก็คิดฮอด นอนอยู่ก็คิดฮอด ปะ มันละบ่เป็นตาอยู่ซั้นเด้ บัดทีนี้มาคิดฮอดคักแท้ คันคิดไปคิดมาว่าสิหนีให้มันหมอม ไปสงบอารมณ์บำเพ็ญยังอยู่กลางป่า นี่ติหนอ วันสิเป็นราชาตินเพิ่นเป็นหนอหมอ อยากอายเสือไปนี่ก่อน ว่าสินอนให้หายง่วง สงบใจอย่างเต็มที่ ขอเพิ่นมาไล่หนีทุนข้าข้ากระบอง ว่าสิเดินทางห้อง ไปชี้แจงแถลงสาร ฟังแต่เป็นคนพาล เพิ่นถูกความเก่าแจ้ง ว่าสิเซาเป็นแหลง หนักทุงแดงขี้คัน ยังนายเพิ่นพาเดินทางหนีไปข้าน้ำแต้ม สดหนักหนาสำกุลา เอาเปรียบประมาเบิ่งแล้ว ส่วนคือเรื่องของความรัก ว่าสิเซาบ่หมายมัก ฝ่ายผู้หญิงเพิ่นมาเย้ย หวังมันเคยมาแล้ว แนวแผลเป็นออกดังเก่า ว่าสิเซาคักแล้ว รถแมงแป้วหากบ่หาย ลาวดีเอ้ย จั่งแม่นเฮ็ดบาปหาย ล่อลวงผีเล่ร่อน เธอมากวนนาทีใส่ดอกลวงลวงจนสีกุล เดี๋ยวนี้พังหลวงพี่พวมสิอยู่ พวมต้นไปกาปันเจอจนเขาพ้นแยง เลื่อยบ่เหลือบาทแบ่งดอกทุนค่าต่อกำไร ไฟพวมดับลงไปเพียงเล็กน้อย เธอปะหนาเอาขี้ฝอยขี้เกียน้อยดอกมาอ้อย เมื่อไฟเจอขี้ฝอย ไฟบ่ลุกก็ต้องบาป ประมาความรักน้อง เข้าใจอ้ายบ่าวพี่ชาย กระแสรักเก่านั้นบ่ทันเสื่อมดอกง่ายหมด ทางหลวงพี่ว่าสิอดบ่สนใจ บ่ห่วงใยเด้อน้อง หลวงพี่ลองดูแล้วสงบใจยังบ่อยู่เดี๋ยวนี้นั้น รักหลวงพี่เปลี่ยนจากรักทอผัว กลายเป็นรักทอฟ้าเลยสิบาง ว่าป่วยตายนั่นดอกงาม แม่อนุ โอ้ย น้อยน้อง โอ้ย แม่ใหญ่เอ้ย จั่งใดมาคิดฮอดคักคิดฮอดแน่แท้ คิดฮอดหน้าผู้สาวก็ได้ ปาดติโท มาคิดฮอดคักปานนี้ นี่ตั๋วเพิ่นว่า บ่ได้เห็นหน้าเห็นหลังคาก็พออยู่ เห็นแต่ผ้าพาดไว้พอปานได้นั่งนำ ก็สิแม่นคือข่อยนี่ล่ะติ แม่ใหญ่เอ้ย โอ้ย คืออยู่ดอกใหญ่ ก็สิบ่ม่มดอกข่อยว่า โอ้ย เมื่อเรวัตะกลับถึงวัดเชตวันแล้ว ไฟรักเก่าก็เริ่มลุกขึ้นในใจอีก จะทำอะไรก็ไม่ได้ ได้แต่กระวนกระวายอยู่บนกุฏิของตนก็มีนาการะครั้งนั้นแล เมื่อหลวงพี่เรวัตตะได้มาวัดเชตวันแล้ว ลาวดีก็ขยันส่งกลับนับแต่ของดีๆ ไปส่งหลวงพี่ ในวันนี้ก็เช่นเคย ลาวดีก็ได้ไปจังหันหลวงพี่ พอท่านเสร็จแล้ว ลาวดีจึงพูดคุยว่า เป็นจั่งใดล่ะหลวงพี่เอ้ย การฉันข้าวฉันปานนั้นมันแซ่บเนี่ยบ่นักคะหลวงพี่ โอ้ย ลาวดีเอ้ย การฉันข้าวฉันปลาของหลวงพี่ก็แซ่บก็นัวคือเก่าละ ลาวดีเอ้ย การฉันข้าวฉันปลาของหลวงพี่นั่นก็คงแซ่บคงนัวคือเก่านั่นล่ะติคะหลวงพี่ จั่งซั้นล่ะคำแพง คันหลวงพี่นั่นฉันข้าวฉันปลาแซ่บอยู่คือจั่งซั้นแล้ว แม่นหลวงพี่คิดฮอดความเก่าความหลังบ่เนาะคะหลวงพี่ ความเก่าความหลังอีหยังน้อ ลาวดี หลวงพี่นี่บ่เคยมีดอก ความเก่าความหลังที่เธอว่านั่น หลวงพี่บ่เคยฮู้จักดอก ลาวดีเอ้ย กะความเก่าความหลังตั้งแต่หลวงพี่นั่นบอกว่าเคยมักเคยรักลาวดีจั่งใดคะหลวงพี่ โอ้ย ลาวดีเอ้ย อย่าฟ้าวกวนใจอ้าย ขอร้องเธอหลายๆ อย่าหาค้นแต่เรื่องเก่า หลวงพี่เว้าบอกบ่ได้ วินัยห้ามอย่าด่วนถาม หลวงพี่ขอร้องเธอหลายๆ เถาะ ลาวดีเอ้ย เดี๋ยวนี้หลวงพี่สิอกแตกตายก่อนเจ้าแล้วละ ลาวดี คันจั่งซั้นก็แม่นหลวงพี่นี่ซังลาวดีแม่นบ่คะหลวงพี่ หลวงพี่บ่ได้ซังดอก แต่ว่านั่นหลวงพี่ แต่ว่าหยังคะหลวงพี่ หลวงพี่บอกบ่ได้ โอ้ หลวงพี่บอกบ่ได้ว่าติหลวงพี่ หลวงพี่บอกบ่ได้ ให้เธอคิดเอาซะเถาะ ลาวดี บัดนี้ลาวดีน้อย หญิงคนพ้อยพบโศกโรคความรักเข้าบีบคั้น ลดตันตื้นอังสมอง ง หลวงพี่เอ๋ย คันหลวงพี่บ่หลอกน้อง แสดงว่าดอกจังสันหลวงพี่น้อ โอ้ย ความสัมพันธ์ที่เคยมี ได้ขาดลงดอกเป็นบั้น บ่มีวันสนิทแน่น เป็นกันแต่เพียงซื่อ โดดนั้นไปมากมื้อ คงเหลือแต่ตั้งแต่คอย ลาวาดีอุปมาดังนี้ โอ้ย บ่ละแมลงมดบ่สนใจ เพราะความหวังภายใน ได้เจือจางจนหมดเกลี้ยงนั้น เหลือแต่เพียงรอยช้ำ ให้จดจำเอ้ยจนสิ ปน หลวงพี่เอ้ย บ่สมรอมาโดน ใจประสงค์ต่อต่างและฟังเทียมดอกฟังสูน โอ้ย พี่เอ้ย คิดว่ายุ่นยันหล่อ สิกินเพียงกะจังเสียง หลวงพี่เอ้ย แล่นกอบเพียงแล่นกลนั้นยันหล่อกะบ่กินแลง ดิ้นก็ได้ตอนดิ้นแนวดิ้นดันเนาะดันตาย ซ้ำกับไปดิ้นใส่บ่อยู่ยงคงน้ำน้ำ หลวงพี่เอ้ย คือว่าน้ำตำตอง แทงหัวใจตอดบ่ออก ปันแม่หอกน้ำง้าวมันตำเข้าระหว่างอุลา โอ้ย นะ ภาษาเว้าซ้ำนี่กะเบติเด้อนี่ คำสัญญากลายเป็นหมาย ความมุ่งหมายกลายเป็นมาร มโนมาตติสามบาน กลายเป็นสอนเสียบจำตำเข้าระหว่างกลางนั้น นี่ตินอเปิ้นว่าบุญบ่เคยคิดสร้าง ทั้งยันแยงมันพางวย บุญบ่สมกันบวย ปะเล่าเจอดอกกันนาง เหรียญสตางค์บ่สมแบ่ง คือขิงแกงบ่สมกา หลวงพี่เอ้ย หน้าบ่สมเข้าหมากหวย แม่นดำได้กะบ่เขียว ทุ่งกะเตียวบ่สมหอย คือก้อยบ่สมเปียก ตาเหลียกพ่อปากอัน ก็เลยเว้าบ่ถืกกันนั่ง สันบ่สมกับหลวงพี่ เพราะหลวงพี่นั้นจังสัน โอ้ย ปันกลางคืนเป็นแมว ตื่นขึ้นมาเป็นสางนาง เหลือแข้งดี เหลือแข้งดัง ว่าสิแปลงกฐินสร้าง กฐินเยสร้างมาบ่ได้เกณฑ์ ละบัดเอลักแอบัดดวงเปลี่ยนลักลวงน้ำ หลวงพี่เอ้ย ละบัดเอดักบ่วงไว้ห่าง กระต่ายปะถือขาเสือแหนง สากเกเขือทีเดียว ขอดเครื่องวังก็เลยลมนั้น รักเจอลม ผมเจอเขื่อน กระแสตานละลอกทาง โอ้ย จากพี่รักบ่สมหวังเอ้ย เพราะอยากของัดใหม่ให้ตายเถิมเอ้ย ให้สวงใจแล้วละนาน ว่าพี่เอ้ย ว่าพี่เอ้ย น้อย หลวงพี่เอ้ย ว่าจังใด หลวงพี่ก็สิบ่ซั่น ก็สิบ่บอกลาวดีจักหน่อยบอกค่ะหลวงพี่ บอกอีหยังอีกล่ะลาวดี อ้าว ก็บอกความรักความฮักจังใดล่ะหลวงพี่ โอ้ย ลาวดีเอ้ย กลับคืนเมือบ้านเกินเวลาแม่สีดา เว้าอยู่วัดอยู่วาอีกจักหน่อยคนสิรู้ศีลหลวงพี่สิดังดำ เดี๋ยวนี้ค่ำมากแล้ว ให้เจ้าตาวคืนกลับ อาตมาก็สิไปจำวัด หมู่สิมองทางฮ้าย ไป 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 กลับคืนบ้านซะ อย่าสมาลำลีลำไรอยู่นี่หลาย ถามความนั่นความนี่ยังว่าบอกบ่ได้ บอกบ่ได้เว้ย บ่ต้องไล่ดอกค่ะ หลวงพี่เรวัตะ ลาวดีสิไปเอง สั่งลาก็เด้อค่ะ วาสนาลาวดีนี่มันน้อย บุญสมภารลาวดีนี่มันต่ำ ก็สิไปตามกรรม บ่ต้องไล่ดอกค่ะ ลาเด้อค่ะ หลวงพี่ค่ะ ลาก่อน คนใจดำใจฮ้าย เออ โอ้ย ก็บ่ได้ใจดำใจให้ดอก ก็ใจดำตั๊วเนาะ เว้าคำใดก็ไล่ให้กลับตาบ้านตาบ้านเนาะ แม่ใหญ่เนาะ เอ้า ก็เป็นห่วงเนาะ มันสิค่ำจักหน่อย เป็น สิไป ห่วงนั่นล่ะ เหยียบขี้เข็บแมงงอดอีกละ บ่คิดพ้อความเก่าความหลังบ่ล่ะหลวงพี่เอ้ย โอ้ย อย่าจะมาวนถามแต่ความนี่เลยเถาะ เฮ้อ ไป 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 ให้ขึ้นเมียซะไป อ่ะ ไปก็สิไปค่ะหลวงพี่ อ่ะ ไปก่อนเด้อค่ะหลวงพี่ ไปแล้วแม่ใหญ่ แล่นพลิกวิกพลิกวิกขึ้นเมียแล้ว ข้อยว่าตั๊วคนสิเคียดให้ข้อยเนาะแม่ใหญ่ นี่แล้วผู้หญ้าผู้หญิง คันเขาบอกว่าฮักว่ามักแล้วยิ้มปุยปุยพุ้นว่า คันเขาบ่บอกแหน่จักหน่อยก็พุ้นละเคียดไปแล้วพุ้นน่ะ คือจั่งลาวดี บัดนี้ผู้หญิงเอ้ย ยามงอนเหงา พอปานไหลแมงเงา งอนเหงาหน้าแดงก่ำ ลาวดีเอ้ย รักของเธอช่างมีกรรม อุปสรรคขีดกั้นความเศร้าแม่นง่วงเหงา อ้าว คันหลวงพี่สิบอกว่ารักเจ้า ย้านก็เก่าเสียศีล นึกอยากกินแกงบอน คันเมื่อกินสิคันเลียน แนวว่ามือถือจากกิน ปากปอดว่าถือศีล ย้านดินฟ้าเพิ่นยันตื่ม อดีตเก่าบ่เคยลืม ทางหลวงพี่ปากบ่ได้ อยากให้ฟ้าละพวงดิน ซ้ำกับกินสิ้นแขก ข้างกะแจปากบ่ลันนางเอ้ย ซ้ำว่ากินสิ้นสร้าง ข้างกระด้างปากบ่เป็น บ่แม่นของเอาเล่น ประเด็นแห่งภาษารัก เธอบ่ดูดีคัก เบิ่งจีวรของหลวงพี่ สีของเธอกับสีอ้าย ความหมายคนละแง่ รักเต็มอกอยู่บ่แพ้ คันจาเว้ากะชวนเสีย เกลือบ่เค็มเขาสิเอิ้นว่าน้ำย้อม กันนิกาบ่ไว้หอม เขาสิเอิ้นหมากฝรั่ง วังบ่มีหมู่แค่จะดอกบ่อนอยู่บ่อนอุ่น ทรงบ่ถือศีลมัน ดูดวงจันทร์บ่พ้นหมอก บอกรักเธอแล้วบ่แล้ว ไทบ้านบ่เชื่อถือ สีดำดำเพิ่นเอิ้นว่าสีมือ สีขาวขาวเพิ่นเอิ้นว่าสีไข่ สิ่งที่ฮ้อนก็คือไฟ สิ่งที่เย็นก็แม่นน้ำ ลงในสร้างก็อ้างอิง หลวงพี่นี่หวังอย่างสิ้นเธอ เพิ่นเล่ามาขาด อาตมาเรียกว่าส่วนสิตายกะทนการ อัศจรรย์ใจโอ้ ในข้าวสารอยู่ในโอ้ พันงอคอขึ้นตอดไก่ ภิกษุก็คือผู้เห็นไป คิดไปเพิ่นแห่งกุมตำจนพ้นแยงพระเหลือง จนการเมืองโกงกินบ้าน อันธพาลปล้นพวกไป จนความรักปล้นหัวใจ จนจังไรปล้นพี่น้อง บ่มองสิ่งดอกเบิ่งหลวง แห่งคิดไปกะแห่งกุม ที่นี่วุ่นวายหนอ ศึกษาบ่ให้มันหาย ส่วงงูลายมันแล้ว เสือกองไปกินแอว อันมันแก้วเอาที่มันยิง ผู้หญิงเอ้ย มาอย่าเธอจังแม่นอาย คันบ่อายพวกพี่น้องสิศึกษา ให้สว่างนำนั่นดอกนาง แม่อันโอ้ โอ้ยน้อยน้อ เ เป็นจั่งใดกะโยมเฒ่าหนักหรือเบา พวกเจ้าว่า สมคันลือคนสาว่าเป็นดาวระยับฟ้าแสงจ้าทั่วอีสานแน่บ่นอ อดพ่อฟังสาก่อนหากสิพ้อคุณโยมพ่อบ่อนมันจังบัดนี้ มากล่าวถึงนายทหารวังออกล่าโจรคนหลาย จับเอาชายที่เคยปล้น เจ้าปเสนทิโกศลเป็นคนออกคำสั่ง กล่าวไปถึงในวังว่าพวกโจร 500 ถอยหล้าบวชพระกัน เชตวันวัดนั้นมีโจรใหญ่เรวัตตะ ทหารวังจับออกมาแห่ประจานประหารฆ่า ขึ้นหลังลาแห่ตามบ้านนั้นเป็นกฎมนเทียนบ้านประหารโทษแต่ครั้งก่อน ผ่านปราสาทแม่บังอ่อนลาวดีเจ้าหล่อน ดืนลูกกรปองเยี่ยมออกมาเยี่ยมส่องดูเบิ่งกะนาลาวดีเอ้ย นี่ลาวดีน้อยนะ ลาวดีส่องปองเอี่ยมบนปราสาทหอสูง กินแต่คนมุงดูพวกผู้โจรนักเลงปล้น ทุกทุกคนล้วนหัวโล้น บ่มีผมพอน้อย เสียงคนสาปแช่งปล่อยกันดังลั่นทั่วนคร นี่ตินอเปิ้นว่ากำเก่าย้อนสนองตอบขึ้นทับถึงก็จับตีตวนใส่ขาก็ยังโสนั้น โสว่ามันสิตายได้ หายไปแต่ตะไลทิ จาดคนนักแผ่นดิน แม่นสิตายมื้อละ 700-800 เมืองบ้านดอกกงเครื่องน้ำ จนกะเมืองกงกินบ้าน โอ้ย ใกล้กว่าคนก็ทาน จี้ปล้นบ่เลือกเทง ชาติว่าคนนับปี ตำสังคมมาเดือดร้อน ก็นอนได้บ่อิ่มตาแหนง คันเหลียวไปหลังมาหน้า คนที่อยู่หลังสุด สักมาคือเรวัตตะหลวงปีสันแต่นอนี่นะ อ้าว แม่นอีหลีไปเห็นแล้ว ทั้งสงสัยย่านบ่แม่น คันว่าคนคือกัน สังมาคือโพดแท้ บันแลหน้าปันแหงงอง หลวงพี่เอ้ย พี่เป็นสงฆ์ที่ยึดมั่น นั้นตั้งเที่ยงอยู่ในศีล ได้สิมาเป็นโจรแค่ประจานดอกตำบ้าน บ้านวันนี้ สันเป็นแล้วยังคุยกันกับสันอยู่ หน่อยหนึ่งเสียงแว่วเก่าโคตร ในประทานประการเสื้อ เลี้ยงเสื้อดอกเสื้อเสียงนั้น เลี้ยงล้านบับตั้งแต่หนึ่งหอกเก่า บ่แม่นพี่เรวัตตะ คนที่เสียบตามสงสัยสิแม่นจริงหรือบ่นั้น พอได้ยินตาขันเว้า คนที่หลังประกาศว่า คนที่เสียบนั้นชื่อว่าเรวัตตะ ถ้าว่าได้เกียบแม่นหน่อยก็ต้องเป่าแล่นปานนั้นนั้น โอ้ย ลงจากปราสาทสั่นวิ่งก็ปาผงสูนตะโกนเสียงดอกตั้งเอ็น ว่าพี่เรวัตตะอายเสียนเสียนายก็ตั้งเศร้า รักของเฮากะสิกอ้างนั้น ละพี่นางเอ้ย กันชีวิตอ้ายอับปาง บัดนี้นางอยู่บ่ได้ เว้าได้เพียงนอส่ำนี้ สลบลม ว่าเท้าหลวง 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 น้อ ในตอนนั้นโยมพ่อโยมแม่ ลาวดีส่องหน้าต่าง เปิดปองออกมาเบิ่ง การทำโทษของนายทหารวัง เอาโจรไปแห่ประจานก่อนสิเอาไปประหาร เมื่อ เอาโจรไปแห่แล้วเนี่ย เรวัตตะน่ะเป็นผู้หนึ่งในกองโจรนั่น จำเป็นต้องเขาจับสึก จับสึกแล้วก็เอาไปแห่ประจานเพื่อสิทำการประหารชีวิต ปรากฏว่า ลาวดีส่องปองออกมา เห็นเรวัตตะไห้เกียกขี้ดินขี้ดอนแล่นนำกองทหาร บอกว่า อ้ายเรวัตตะ อ้ายเรวัตตะ ฮ้องไห้หลายจนสลบลงไป พอสลบลงไปแล้ว ผู้เป็นแม่นางคหปัตนีเห็นลูกสลบก็เลยสิโตน เลยเอาเงินจำนวนหนึ่งไปไถ่เอาโจรเรวัตตะ ไถ่เอาเรวัตตะ เอาแพะไปเปลี่ยนเอา เอาคนไปเปลี่ยนเอา เอาเรวัตตะออกมา เอาเงินให้ผู้ควบคุม เนี่ย บาดนี้เมื่อเอาเรวัตตะออกมาแล้ว เรวัตตะก็ว่าเจ้าของยังบริสุทธิ์อยู่ ยังถือเพศสมณะบริสุทธิ์อยู่ ก็กลับไปใส่ผ้าคือเก่า ใส่ผ้าเหลืองคือเก่า บัดพอไปใส่ผ้าเหลืองแล้ว ก็ไปบวชแล้ว อธิษฐานแล้ว ก็ไปลาอาจารย์ นะ ไปลาอาจารย์แล้วก็ไปพุ้นละ เข้าป่าหาภาวนา นะ หนีไปบุปผารามของพระนางอุบาสิกาวิสาขา ก็มี ณ กาละครั้งนั้นแล ส่วนนางคหปัตนี นางคหปัตนีเห็นภิกษุเรวัตตะไปสู่บุปผารามแล้ว บัดนี้มาฟังเบิ่งว่านางคหปัตนีนั่น ลาวสิมีคำเว้าว่าจั่งใดกับลูกสาว สิเป็นไปจั่งใดนั้น นิมนต์ท่านได้รับฟัง นิมนต์ข้าน้อย อาสาคหปัตนี แม่ของลีลาวดี เมื่อรู้ว่าเรวัตตะภิกษุหนุ่มได้หนีออกจากวัดเชตวันเข้าสู่บุปผาราม นางจึงส่งข่าวให้ท่านปุณณคหบดีเศรษฐีให้ส่งพราหมณ์ทั้งแปดคนมาสู่ขอลีลาวดีเพื่อแต่งงานกับสุวัฒนกุมารผู้เป็นหลานชายสมความมุ่งหมายในครั้งนี้ ลีลาวดีจะได้พ้นจากเรวัตตะ นางจึงเรียกบุตรีมาชี้แจงให้ทราบเรื่องเสียที เมื่อลีลาวดีเข้ามาสู่ที่ใกล้แล้ว จึงบอกข่าวให้นางรู้ว่า ลีลาวดีเอ้ย คือว่าเดี๋ยวนี้นั่นแม่อยากให้เจ้าแต่งงานกับสุวัฒนกุมาร ลูกขุนนคหบดีเศรษฐี ลีลาวดีนี่สิขินหรือว่าสิตกลงประการใดก็บอกให้แม่ฟังในลีลาวดีเอ้ย แม่เอ้ย แม่เรียกลีลาวดีมามื้อนี้แม่นมีเรื่องอันใดล่ะคุณแม่ จั่งซี้ดอกลีลาวดี จั่งใดข้าแม่ คือว่าเดี๋ยวนี้นั่นมีผู้อยากยับสวนหม่อนเขามาซ่อนดอกสวนมี ว่าอยากยับสวนบักมีเขามาซ่อนป่าทุเรียนซั่นล่ะลีลาวดีเอ้ย โอ้ยแม่เอ้ย แม่เว้าหยังลาวดีบ่ฮู้ดอกคุณแม่ บ่ ลาวดีเกิดใหม่ใหญ่รุ่นแม่ เอาจั่งซี้เว้าง่ายๆ เอาจั่งใดข้า เดี๋ยวนี้นั่นแม่อยากให้เจ้านั่นแต่งงานซั่นดอกลูกหลา แต่งงานกับไผแม่ แต่งงานกับสุวัฒนกุมาร ลูกขุนปุณณคหบดีเศรษฐี เพิ่นมีแต่ลูกหลา เพิ่นรวยๆ เอาซะเนาะนางเนาะ โอ้ย ลาวดีบ่เอาเด้อ ลาวดีมีผู้บ่าวถ่าอยู่ตั๊วข้าแม่ โอ้ย เจ้าสิคอยถ่าไผอีกลีลาวดี อ้าว ก็คอยถ่าหลวงพี่เรวัตตะนั่นเด้ข้าแม่ โอ้ย อย่าสะเว้าไปทั่วได้เถาะลีลาวดีลูกแม่เอ้ย มันบ่แม่นแนวเด้อ เจ้าสิไปคว้างถ่าพระสงฆ์องค์ข้าเจ้านั่นน่ะ เอากับสุวัฒนกุมารซะเนาะลูกหลานเนาะ บ่เอาดอกแม่ ลาวดีมีชู้มีแฟนแล้ว ลาวดีบ่หลายใจดอกแม่ จั่งใดจั่งว่าจั่งซั่นลีลาวดีเอ้ย เจ้าก็ได้เลย หันนี้ลาวดีน้อย ยินมารดามาเว้าต่อ พอปานแก่นหมากขอผสมตำเติมข้าวหลามนะ แม่เอ้ย แม่เอ้ย น้ำปักเตียนนอโมก็ยังว่าพ่อตัวเรา ก็ยังเศร้ามีทางเศร้า บัดก็เฮาดอกเก่าอ่อน ยามแม่พร้อมโศกไข้ กินยาไปยังโอ้สวงนะ ล่ะแม่นางเอ้ย บ่วงหักคอแก้วแกล้ว ก็ยังฮู้ดอกสวงใจ ยามอบายแบกไม้ปวงแล้วเล่าเซาหนักเอ้ย เดินตั้งไกลเวลาปากกะสวงเพียสบายเนื้อนั้น เรือสำเภาเจิกเถื่อน บ่ตึงจมยังหม่มฟัง ดอกแม่เอ้ย น้ำอ่างปล่อยเออล้น ยังมีทางดอกปองเมืองนั้น ลาวดีได้ทราบเรื่องว่าแต่งงานดอง ซ้ำก็ไปบ่มีพวงปองระบายดอกใสน้ำ นี่ตินอเพิ่นว่า โอ้ย หน้าตามติดกับหัวหน้าควาย ตกต้องปีมันสวย ได้เจอพ่อแต่น้ำแกง อันความฮักความแพงเลยสิเป็นกำแพง บ่มีใดดอกใจสวงนั้น เอากระบุงตักน้ำบ่ลันปลามันเป็นหลักดอกแม่เอ้ย เจ้าผัวบ่เคยมักแกจังได้เศร้าได้ ก็ไปเพียงยามเดือนห้า ผิดตำราพวกเฒ่าแก่นั้น แม่เอ้ย แม่คนนักเก่ามีบ่แพ้ที่ใดสิกล้าแต่งวิวาห์ โอ้ย แล้วบ่ดีนี่ยันฟ้าป่าแรง ลงแปะแรงกะบานหัวดอกแม่เอ้ย กว่าเทพาอารักษ์เปิ้นสนินทาทวงเอิ้น หลวงเป็นสันบ่ทันเสลา ยังตึกศิลอยู่วัดป่า ตาแต่เต่าบ่มีหา ป่าบ่เยต่อแขก เงียบบ่ใจนอต่อสร้าง นั่งสิจอบ่นั่งร้อน โอ้ย อันปลาหมอบอกก็เป็นปลาข้าว ปลาข้าวนาบอกกลายเป็นปลาเดือด ปากอีเลิดใบบ่ใหญ่ทอกกระดง มันปงได้กะบ่เอิง โอ้ย ดอกแม่เอ้ย ทำกันนาน โอ้ย ปอปงเออดอกว่าเออลาน น้ำก็ยังเป็นน้ำ บ่กลับกลายเป็นหินดอกแม่เอ้ย หินก็ยังเป็นหิน บ่ก่อนไก่ดอกเป็นไม้นั่น ละว่าดีจงใจมัว บ่มีผัวจากหลวงพี่ละดอกแม่เอ้ย แม่สิฆ่าหรือสิเตะ ละว่าดีกะบ่เออกะบ่เออ มีเออแล้วนั่นกะบ่เออนั่นละนา ดอกแม่เอ้ย ดอกแม่เอ้ย นอ ลาเบะ บ่ดีบ่ดอกแม่ โอ้ย ลาวดีเอ้ย แม่นี่เกิดก่อนเจ้า อาบน้ำร้อนมาก่อนเจ้า แม่นี่ฮู้จักดีว่า บ่มีผู้ใดเอาสงฆ์องค์ซี่เพิ่นมาเป็นผัวซ้อนดอกลีลาวดี อ้าว แม่ลีลาวดีก็เว้าเป็นพระดอกแม่ เพิ่นลาสิกขามา ลาวดีจังเสียวจังซั่นล่ะคุณแม่ โอ้ย คันแม่เว้าแนะนำทางดีก็มีแต่เว้าแสแหล่ไปทางใหม่เนาะ เจ้าก็ได้เนาะ เอา คันแม่เว้าแล้ว เจ้าก็เถียงแม่ ไป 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 กลับไปนอนคิดนอนอ่าน มันก็คักลีลาวดีเอ้ย ส่วนนางคหปัตตานี ได้ด่าลาวดี ด่าหลาย บังคับให้ลูกแต่งงานกับสุวัฒนกุมาร บัดนี้ลาวดีก็ทุกข์อกทุกข์ใจอยู่ดอก พอแต่แม่ด่าแล้ว ลาวดีก็ออกไปวัดหาหลวงพี่พุ้นเด้ ออกไปวัดหาหลวงพี่ หลวงพี่เรวัตตะ ออกไปหาแล้ว จะไปเคาะประตูหลวงพี่ มาแต่เช้าแต่แซว ลาวดีก็ได้ เป็นจังใดน้อ พุ้นน่ะ หมอลำเพิ่นก็เล่นแล้ว ลาวดี คือว่าจังซี่ดอกหลวงพี่ จังใด คือว่าลาวดีนี่ข้องค่อยท่าหลวงพี่สิสิกขาไปหาน้องบ่ค่อยอยู่ โอ้ ค่อยไปโดนนัด ค่อยไปโดนมากมื้อมันค่อยได้ก็บ่เห็น เดี๋ยวนี้แม่เขียนเขียวมีผัวพ้นผ่าน กับสุวัฒนกุมารลาวดีบ่ได้ ลาวเลยว่าให้ลาวดีนี่แต่งงานซะดอกค่ะหลวงพี่ อ๋อ เว้าจั่งเว้านี่แม่สิให้เอาผัว แม่นล่ะค่ะหลวงพี่ โอ้ย แม่สิเอาผัวซื่อๆ เอาเก่าโลดเป็นหยัง เอาผัวซื่อๆ แม่สิมาบอกพระเฮ็ดหยัง ก็ยังว่าคิดต่อพระเนาะเฮ้อ เอ้า สิมาคิดต่อพระจั่งใด คันอยากได้ก็เอาโลด อ้าว คันหลวงพี่บ่สึกก็แปลว่าหลวงพี่ซังลาวดีติค่ะหลวงพี่ แม่นบ่ค่ะหลวงพี่ หลวงพี่บ่ได้ซัง หลวงพี่บ่ได้ซังดอกลาวดี แต่หลวงพี่หังบ่สึก อ้าว คันหลวงพี่บ่ซัง บ่มักลาวดีจักหน่อยบ่ค่ะหลวงพี่ เอ้า หลวงพี่บอกบ่ได้ อย่าสามารถถามเถาะเว้ย ก็ยังว่าบอกบ่ได้ อ้าว บอกบ่ได้ เว้าบ่ได้ดอกลาวดี อย่ามาถาม อย่ามาวนถามเลยเถาะเว้ย อ้าว คันจั่งซั้นก็แม่นหลวงพี่บ่สนใจลาวดี คันจั่งซั้นลาวดีก็สิลากลับบ้านก่อนเด้อค่ะหลวงพี่ เอ้า เดี๋ยว สิไปไสก่อนเด้อนี่ เอ้า ก็สิฟ้าวไปแต่งงานให้มันแล้วมันทั่วตั๊วเนาะสู เอา สิกลับบ้าน แม่น สิไปอีหยังบ้าน สิกลับไปแต่งงานค่ะหลวงพี่ สิไปแต่งงาน แม่นล่ะค่ะหลวงพี่ เอา คันสิไปแต่งงานอีหลีก็นั่งอยู่วัดก็ไปมาวัดก็มานั่งให้แป้นอุ่นจักบาดก่อนได้ไหมเนาะ จั่งใด๋ว่าสิฟ้าวคักฟ้าวแน่แท้บุดอก ก็ยังว่าสิฟ้าวไปแต่งงาน สินั่งได้จั่งใด๋ล่ะค่ะหลวงพี่ เอา สิแต่งกับไผ แต่งกับสุวัฒนกุมารล่ะหลวงพี่ แต่งอีหลีเนี่ย แต่งอีหลีล่ะค่ะหลวงพี่ แต่งมื้อใด แต่งมื้ออื่นนี่ล่ะค่ะหลวงพี่ แม่ แต่งมื้ออื่น ก็แต่งตั๊วเนาะ เว้าจั่งใด๋ก็ว่าบ่มักบ่ฮักลาวดีก็ฟ้าวไปแต่งงานใหม่ซะตั๊วเนาะ คันสิแต่งมื้ออื่นอีหลีก็ บ้า คันหลวงพี่สึกนี่สิแต่งบ่ เอ้า หลวงพี่สิสึกอีหลีตั๊วค่ะหลวงพี่ อ้าว เว้าจั่งเว้ากะ บ้า เอ้า สึกอยู่ดอกเว้ย โอ้ เออ สึกอีหลีล่ะ ลาวดีสิสึกอยู่ดอก โอ้ หลวงพี่อย่าเว้าเล่นเด้อค่ะหลวงพี่ สิสึกอีหลีตั๊วค่ะหลวงพี่ บ่เว้าเล่นแล้ว บ่แม่นเสี่ยวแม่ เอ้า สึกอีหลีนี่แล้ว สิสึกมื้อใดค่ะหลวงพี่ เอา ให้ท่าอีกจักหน่อย อาตมาสิลาสิกขาบ่ให้เกิน 7 มื้อนี่ล่ะ 7 มื้ออีหลีบ่ค่ะหลวงพี่ 7 มื้ออีหลีนี่ล่ะ ลาวดี แม่นบ่ค่ะหลวงพี่ บ่ตั๋วลาวดีติค่ะหลวงพี่ บ่ เอา คันจั่งซั้นลาวดีละลากลับบ้านก่อนเด้อค่ะหลวงพี่ เอาไปโลดล่ะ ไปดัดผมท่าโลด ในตอนนั้นโยมพ่อโยมแม่ ภิกษุเรวัตะ คันได้สัญญาตกลงปลงใจว่าสิสึกอีก 7 มื้อ ปรากฏว่า กล่าวถึงสุวัฒนกุมาร สุวัฒนกุมารเขียนจดหมาย สุวัฒนกุมารปลอมจดหมายขึ้นสองฉบับ ฉบับหนึ่งบอกว่าลาวดีเป็นผู้เขียนถึงพระเรวัตะ บอกว่าที่ลาวดีออกไปหาหลวงพี่เพียงแต่เป็นการเว้าเล่นซื่อๆ ลาวดีสิแต่งงานกับสุวัฒนกุมาร ลาวดีไปล่อหลวงพี่เล่นซื่อๆ ขอหลวงพี่บ่ต้องสึกดอก ว่าซั่น อีกฉบับหนึ่งก็ปลอมจดหมายว่าเรวัตะเป็นผู้เขียน ส่งให้แก่ลาวดีว่าหลวงพี่เว้าเล่นซื่อๆ คือกัน บาดนี้พระภิกษุเรวัตะเห็นหนังสือ เห็นจดหมาย เห็นจดหมายแล้วก็เลยว่า โอ้ ปาฏิโท ผู้หญิงเนี่ย ว่าสิสึก บ่สึกหัวปอดมันดอกเว้ย เออ บ่อยู่หัวมันดอก สิหนีไปให้มันไกลที่สุดในโลก สิหนีไปให้มันไกลที่สุด ซังแล้ว ซังผู้หญิงแล้ว บ่งึด บ่งอ บ่สน บ่เกี่ยว เอาแต่หัวมันสิเป็นจั่งใดวะนะ ลาวเรวัตะเครียดหลายแม่ใหญ่ เออ เครียดหลายก็เลยหนีไปอย่างไกลแสนไกล บัดนี้มาฟังเบิ่งลาวดี ลาวดี ลาวสินำหา ลาวสิไปนำหาด้วยวิธีใด ไปด้วยวิธีใด สิเห็นบ่หรือบ่เห็นนั่น ขอเชิญท่านได้รับฟัง เอา บัดแม่ฟังลาวดีสิตามหาผู้บ่าวแม่ใหญ่เนาะ บัดนี้ลาวดีน้อย ย่า ามพลอยไกลจากหลวงพี่ เรื่องทั้งหมดที่เกิดมี การความจริงหมดทุกเส้น เพราะเขาแกล้งดอกแต่งเองนะ รักก็เลยเกิดเจ้ง ปอสวัสนาเป็นคนเขียน เขาประดิษฐ์หัวใจอยากได้ละวดีน้อง เฮาทั้งสองทางบ่ทันแจ้ง ละวดีเพิ่งรู้แน่ จำต้องลาคุณแม่ออกติดตามหลวงพี่ข่อย บ่ได้รู้ดอกเรื่องราว สละสาวโสดเทียมบวชเป็นเพศเป็นสุดนี้ เดินติดตามเรวตาสู่สถานดอกแถวบ้านนั้น ทรมานกะใจเย็ง แนวความจริงบ่ทันจาง โอ้ย หมู่เปิ้นบวชเสริมสร้างกำลังได้ตอนปลาตามนั้น กรรมของลาวดีแล้ว บวชเป็นนางภิกษุณี หวังได้พ้อกับหลวงพี่นั้น ออกจากกรุงสาวัตถีได้ละเดือน แต่เปลี่ยนผ้าแม่นเปียลาสิคอยทนนาน ในตอนนี้ได้ยินข่าวว่าหลวงพี่เจ้าเนาอยู่เวฬุวัน แก่งกายันเดินหาว่าสิเจอกับหลวงพี่นั้น พอแต่ตกถึงห้องเวฬุวันสถานที่ อักน้ำมีหมู่ภิกษุณี ตำเขาเขารู้เรียบร้อย บ่เนาคันดอกอีหลี และบัดนี้แสนปลาบปลื้ม ลืมความเมื่อยความเพลีย เสร็จพิธีทำว่าสิลัดไปดอกหาอ้าย อธิบายก็จะแจ้ง จดหมายปลอม พร้อมทุกอย่าง เป็นจังใดก็ตามสร้าง ตอนนี้ดึกมากแล้ว สิไปเว้าให้พี่ฟังนาน ลาวดีบ่อาจย่างเลยเบียดใส่กุฏิ ดูสงัดวังเวง เคาะประตูไกล ว่าหลวงพี่เอ้ย มนต์เปิดประตูอ่าน มาฟังสันนั้นก็อีกแล้ว ลาวดีมีเรื่องราว จะมาบอกให้ครูประตูหน่อย คอยเผยแล้วล่ะนะ หลวงพี่เอ้ย หลวงพี่เอ้ย น้อย หลวงพี่เอ้ย เปิดประตูออกมาหาลาวดีจักหน่อยเนี่ยค่ะหลวงพี่ ในตอนนั้นโยมพ่อโยมแม่เอ้ย เรวตะได้ยิน พระเรวตะได้ยิน จำได้คักว่าเป็นเสียงลาวดี จำได้คักได้แน่ว่าแม่นเสียงลาวดี ก็เลยความเครียดมันมีอยู่แล้วเนาะ ก็เลยฮ้องออกไป แม่นเสียงผู้ใดอยู่ทางนอกนั่น เสียงลาวดีดอกค่ะหลวงพี่ เสียงลาวดีติ บ่แม่นเสียงหมาแหม โอ้ย เสียงหมาจังใด สิจำเสียงลาวดีบ่ได้บ่ค่ะหลวงพี่ ลาวดี ลาวเดออยู่ไสเดี๋ยวเนี่ย อ้าว กะลาวดีอยู่กรุงสาวัตถีจังใดค่ะหลวงพี่ ลาวดีอยู่กรุงสาวัตถี เธอตายไว้ตั้งแต่โดนแล้ว หลวงพี่ ลาวดียังบ่ทันตายดอกค่ะหลวงพี่ ลาวดีก็ยัง หลวงพี่สิจำเสียงลาวดีบ่ได้บ่ค่ะหลวงพี่ คันบ่ทันตายปานนี้ เธอก็แต่งงานมีลูกมีเต้าไปแต่โดนแล้ว เธอสิมาอีหยังอยู่นี่ หลวงพี่เอ้ย ลาวดียังบ่ทันได้แต่งงานดอกค่ะหลวงพี่ บ่ทันได้แต่งงาน ลาวดียังเป็นโสดซิ่งๆอยู่ตั๊วค่ะหลวงพี่ อย่าสมาเว้าหลาย อย่ามาโสดซิ่งๆอีหยัง พ่อปานนั่นล่ะแม่ย่าแม่ญิง มามื้อนี้มาเฮ็ดหยัง มาด้วยวิธีใด หลวงพี่เอ้ย เดี๋ยวนี้ลาวดีบวชเป็นภิกษุณี เพราะต่อขอหลวงพี่ว่าสิตามหาหลวงพี่ซะเด้อค่ะหลวงพี่ ตามมาหยัง ตามมาเอาค้อน เอ้า ก็ตามมาสิเผยความจริงจะได้หลวงพี่ เอ้ย มาเว้าความจริงความหลอกอีหยังอยู่นี่ อ้าว อาตมาบ่อยากฟัง คันสิเว้าก็เว้าอยู่นั่น เว้าอยู่ทางนอกนั่นละ บ่เปิดประตูปฏิให้ผู้ใดดอกมื้อนี้ อ้าว บิดอิงติ่งแม่ใหญ่เอ้ย จะว่าไปทางใด หลวงพี่เรวตะก็ได้เนาะ ในตอนนั้นโยมพ่อโยมแม่ หลังจากที่ภิกษุเรวัตตะด่านางว่านางด้วยคำนานาสารพัด นางลาวดีก็สารภาพว่าตนเองไม่ได้เป็นคนเขียนจดหมาย สุวัฒนกุมารเป็นคนปลอมจดหมายนั้น เมื่อภิกษุเรวัตตะได้ฟังดังนั้น ความโกรธแค้นอยู่ในใจก็ยังมีอยู่ ไล่นางภิกษุณีลาวดีหนีออกจากแถวกุฏินั้นไป ส่วนตนเองนั้นก็แอบหนีไปที่ถ้ำสุกระขาตา ลาวดี ความรักที่มีอยู่ในใจ เกิดตรอมใจ ป่วยล้มป่วยกะทันหัน เลยไปขอให้เพื่อนภิกษุของท่านเรวัตตะนั้นไปตามเรวัตตะกลับมา ภิกษุที่ไปตามพระเรวัตตะนั้นก็แจ้งข่าวว่าตอนนี้ภิกษุณีลาวดีไม่ไหวแล้ว คงจะมีลมหายใจอยู่อีกไม่นาน ขอท่านเรวัตตะจงกลับคืนไปเถิด ขอเถิด เพราะกระผมสงสารลาวดีมาก อีกไม่นาน เธอก็คงจะตายอีกในไม่ช้า ขอเรวัตตะจงเมตตาต่อนางเถิด เรวัตตะก็เลยเมตตาต่อนาง ลงมาจากถ้ำสุกระขาตามาฟังคำอำลาของลาวดี ลาวดีก็เลยกล่าวคำอำลาพระเรวัตตะว่า หลวงพี่เรวัตตะเอ้ย สิ่งที่แล้วแล้วมาลาวดีบ่เคยคิดว่าสิซังหลวงพี่เลย ความฮักของลาวดีมันยิ่งใหญ่กว่าแผ่นดินแผ่นฟ้า ขอมอบดวงใจนี้ให้แก่หลวงพี่ สิเกิดชาติใดภพใดลาวดีขอเกิดไปพบหลวงพี่ทุกชาติไป ขอหลวงพี่โปรดรับรู้รับทราบด้วยเถิด และอีกบ่โดน ลาวดีก็คือสิตายแล้ว ขอหลวงพี่ได้แจ้งข่าวการตายของลาวดี แก่พ่อแม่ของลาวดีแน่เด้อหลวงพี่ พอตะสั่งเท่านี้โยมแม่ เรวัตตะได้ทราบความเป็นจริงทุกสิ่งอย่างจากปากของเธอ และในตอนนั้น ลมหายใจของลาวดีได้สิ้นสุด ณ ตรงนั้น คือลาวดีตาย ตรอมใจตายไปในที่สุด ภิกษุเรวัตตะก็ได้ทำการเมี้ยนเรียกว่าลากซากศพ เก็บอัฐิของนาง สร้างอนุสาวรีย์บันทึกความดีของเธอไว้ว่า ลาวดีผู้รักความรักยิ่งกว่าชีวิต ลาวดีผู้บูชาความรักยิ่งกว่าชีวิตตน บัดนี้พอแต่ลาวดีตายแล้ว ภิกษุเรวัตตะก็บำเพ็ญสมณธรรมอยู่ต่อมา ในภาคหนึ่งของเรวัตตะ ลีลาวดี จบ บัดนี้ภาคที่สอง ลาวดีได้มาเกิดอยู่ในตระกูลของพราหมณ์ ได้มาเกิดในตระกูลของพราหมณ์ ส่วนภิกษุเรวัตตะก็เฒ่าแล้ว บัดนี้แล้วลาวดีก็ยังจำได้อยู่ ลาวดียังจำหลวงพี่เรวัตตะได้อยู่นะ ยังจำได้อยู่ แต่ว่าเหตุการณ์สิเป็นไปจั่งใดนั้น ขอเชิญท่านได้รับฟังในโอกาสต่อไป สะละลา จบภาคหนึ่งนะ จบภาคหนึ่ง คันภาคที่สองต่อบ่ได้ เพราะว่าหมอลำเพิ่นสิเล่นแล้ว ฉะนั้นในนิทานเรื่องนี้ อาตมาภาพขอยกเอาหลักธรรมะมาประกอบในเรื่องฆราวาสธรรม ฆราวาสธรรมเป็นธรรมะของผู้ครองเรือน ผู้ครองเรือนก็ต้องมีสัจจะ มีธรรมะ มีขันติ มีจาคะ สัจจะคือความซื่อสัตย์ต่อกัน ธรรมะความรู้จักข่มใจ ขันติมีความอดทนอดกลั้นทางกายและใจ จาคะรู้จักเสียสละแบ่งปันแก่บุคคลผู้ที่ควรให้ ฉะนั้นเหตุผลนี้สำคัญ เราเป็นผู้ครองเรือน จะต้องฟังสามีภรรยาหาเหตุผลด้วยกัน และหาทางออกด้วยกัน อย่าหนีปัญหาเหมือนกับภิกษุเรวัตตะทำกับนางลาวดี จนในที่สุดก็ทำลายคู่ชีวิตไป โดยไม่มีวันกลับ อาตมาภาพทั้งสามรูปนำมาชี้แจงแสดงมาก็สมควรแก่กาลเวลา ขออนุโมทนากับเจ้าภาพ ได้กระทำบำเพ็ญบุญกุศลทักษิณานุปกิจในครั้งนี้ ขอดวงวิญญาณของคุณแม่สาวทุมาตกทุกข์ขอให้พ้นจากทุกข์ ดวงวิญญาณถึงสุขอยู่แล้ว ขอให้สุขยิ่งๆ ขึ้นไป สมมโนมัยใจปรารถนาทุกประการเทอญ